ทุกขเวทนางธรณี อัศจรรย์เสมือนปันอยู่กว้าง น้ำนาตี้กว้างต่อกว้าง แตกตี้ฟอง นาหนองนานอก เป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระพุทธัง เลยจุ่งมาไพร่โผด จุ่งมาอนุญาตโผด โผดผู้ข้าแต๊ดีๆ แม่ธรณีงอกมารีดม้อยผม อยู่ตี้ธาตุจังไรขัดกะงาสับ ป๊นดินป๊นน้ำนาที ลงพระไพร่ก็อาบตับเต้า พญามารอ้าวอาบ ปุ้นกั๋วผายยกมือตูนหัวใส่กา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋น มีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้ เก้าจั๊นตังไว้ ตังหน้าก็ได้เก้าจั๊นตังไว้ ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนหา ก็จักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ามแผ่นดิน ก๋านกาละเนิกเกิดเถิงยังคุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือว่าคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ และคุณพระเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคนในวันนี้จิ่มแด่เต๊อะ พุทโธ พุทธังรักษา ธัมโม ธัมมังรักษา สังโฆ สังฆังรักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ ปุก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ต้านผู้ฟังตังหลาย อาตมาภาพก็ได้ปาอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย ได้ปากั๋นไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ สวดปารมีเก้าจั๊นของครูบาเจ้าศรีวิชัย เรียบร้อยแล้ว ศรัทธามันก็จะเป๋นมงคลกับบรรดาตี้อยู่ตี้อาศัยของเฮา มาแล้วศรัทธาญาติโยม อาตมาภาพได้มาปิ๊กมา ได้มาอู้ ได้มาจ๋า ตั้งแต่เวลาตี 4 เถิง 6 โมง ก็ขอบคุณเจ้าของสถานี กู้สถานี ตลอดเถิงครูบาอาจ๋ารย์ ทุกรูปทุกต๋นตี้ได้เกาะเกี่ยวสัญญาหื้อกับอาตมาภาพ หรือว่าเกล้ากับผม พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง และขอขอบพระคุณท่าน ผอ. ท่านพระครูอภิวัฒนวิกรม ตี้ได้หื้อเกล้ากับผมได้มาอู้ได้มาจ๋ากับศรัทธาญาติโยม มาวันนี้ศรัทธาญาติโยมอาตมาภาพ ก่อนอื่นนั้นก็อนุโมทนาขอบคุณศรัทธาญาติโยม ต้านผู้ฟังตังหลาย ตี้ได้ปากั๋นไปในงานวัดจ้างก๊ำ วันเกิดของท่านมหาประสิทธิ์ วัดจ้างก๊ำ อาตมาภาพหันบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก แล้ว โอ้ ก็ดีใจ๋แตนท่านเจ้าอาวาสเปิ้น อันเนี้ยมันเป๋นบุญเป๋นกุศลกับหมู่เฮา ตี้จะติดเนื้อติดตั๋วเฮาไปในวันภายภาคข้างหน้า ศรัทธาญาติโยม เฮามีเงินมีทองกิ๋นเฉพาะปัจจุบันนี้ แต่ตี้เฮาได้สร้างบุญสร้างกุศล อย่างตะวาและวันอื่นๆ ตี้มีก๋านมีงานวัดเหนือวัดใต้ตี้ศรัทธาญาติโยม ได้ไปฮ่วมก๋านฮ่วมงาน ได้ไปสร้างบุญสร้างกุศล อันนี้ไว้กิ๋นในวันภายภาคข้างหน้า ตี้เฮาได้ลับลาต๋ายจากโลกนี้ไปแล้ว บุญกุศลนี่ก็จะไปก๊ำจูอุดหนุนเฮา หื้อมันป๊นจากตี้ตุ๊กข์ตี้ยาก เฮาก็จะมีของกิ๋นอันเป๋นติ๊บ ตี้ไว้กิ๋นในภายภาคหน้า ศรัทธาญาติโยม อาตมาภาพหันแล้ว ศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก หลายตี้หลายตาง ตั้งแต่เมืองฝางเป๋นต้น เวียงป่าเป้าเป๋นต้น หลายตี้หลายตาง ลำปูน ดอยหล่อ ฮอดโด พดเถิงเจียงใหม่ ก็ได้หลั่งไหลกั๋นไป ก็ดีใจ๋ ศรัทธาญาติโยม ดีใจ๋แตนต้านเจ้าอาวาส ต้านมหาประสิทธิ์ ประโยค 8 ศรัทธาญาติโยม เป๋นผู้ตี้เป๋นบัณฑิตนักปราชญ์แหมต๋นนึ่ง ตี้ได้มาจัดรายก๋านศรัทธาญาติโยมฮ่วมกั๋น แล้ววันนี้อย่างต้าน ผอ. ว่า ต้านตังหลายก็จะไปลืม ไปกิ๋นไปตานตี้เปิ้นทำบุญอายุหลวงป้อ หลวงป้อเปิ้นหื้อความสุขเฮา เฮาก็ต้องไปหื้อความสุขของหลวงป้อ ขึ้นของพระธาตุเจ้าดอยสุเตพ ศรัทธาญาติโยม อันนี้ก็เจิญจวนบรรดาศรัทธาญาติโยมตังหลายเน่อ ญาติโยมตังหลาย อาตมาภาพมาแล้วก็ขอบคุณศรัทธา แม่คำตะกี้เปิ้นก็โทรมาฮ้อง อาตมาภาพตะวาก็ไป แต่บ่ได้เจอกั๋น ก็ขอบคุณแม่คำตี้ยังเซาะผ่อว่า โอ้ ต้านพระครูหนองเหียงไปอยู่ตางใด ไป ศรัทธาญาติโยม อยู่ตางหน้าเวทีตี้เปิ้นเตสน์ธรรมก็ฟังธรรมหลวงป้อเจ้าคณะอำเภอหางดงฟังอยู่ เปิ้นเตสน์เรื่องอะหยังอาตมาภาพยังจ๋ำอยู่ เนี่ย ศรัทธาญาติโยม คนเฮาผ่อหากั๋นเนี่ยมันก็เป๋นบุญแหมสักนิดนึ่ง บุญบางครั้งเฮาบ่ได้พบบ่ได้เจอ ก็จะมานึกน้อยอกหมองใจ๋ว่าเปิ้นไปหลบไปหลีกอยู่ตี้ไหน ก็อยู่ตี้เก่าฮะ ศรัทธาญาติโยม มันบ่ใจ้เหมือนกับศรัทธาญาติโยมนะ เตียวเซาะหาคนนั้น เตียวเซาะหาคนนี้นะ ศรัทธาเนาะ อย่างอาตมาภาพนั่งไหนนั่งหั้น ศรัทธาญาติโยม ก็นั่งตี้เก้าอี้ตี้เปิ้นจัดรองรับพระภิกษุสงฆ์ ตุ๊เจ้ามันนักเนาะ ศรัทธา เป๋น 60-70 กั๋นเนาะ เนาะ ศรัทธา ยิ่งอาตมาภาพจะผ่อหาบรรดาศรัทธาก็ผ่อหาคนนั้นคนนี้ก็นั่งก็บ่ ก็หันแม่อุ๊ย แต่จะยังปะแม่อุ๊ยตี้อยู่เปิ้น อันยังปะไอ้โควิดนี่นะ ไอ้โควิด ไอ้โควิดยังเข้าไปไหว้อาตมาภาพอยู่เนี่ย เปิ้นได้ฮู้ได้หัน เปิ้นก็เข้าไปไหว้ ปะแม่อุ๊ยล่า แม่อุ๊ยล่าเปิ้นก็เข้าไปหาอยู่ตะวานี่ แล้วก็ปะเปิ้นหนานไว แม่สุมารี กัญญา น้ำเพ้อพระเนี่ย เปิ้นยังเข้าไปไหว้ฝากกั๋นเตสน์เนี่ย หื้ออาตมาภาพ ตี้อาตมาภาพนั่ง แต่จะหื้ออาตมาภาพเตียวเซาะหาศรัทธานี่ก็ยากเนี่ย ศรัทธาเนาะ คนมันนักเนี่ย ศรัทธา ฝนก็ตกนะ แล้วผ้าตุ๊เจ้าก็จะเปียะหมดกั๋นเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็ขอขอบพระคุณอนุโมทนากับศรัทธา ป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ต้านผู้ฟังตังหลายเนาะ ตี้ได้ไปร่วมกั๋นร่วมงานตะวานี่ ญาติโยม อาตมาภาพวันนี้ก็จะได้เอาน้ำเอาธรรมมาเตสน์ โดยเปื้อขอบคุณเจ้าภาพเปิ้น อันหมายมี ตี้เจ้าภาพนั้น อันหมายมีแม่แสงเอ้ย สุทธิวงศ์ เปิ้นว่าเป๋นเจ้าภาพกั๋นเตสน์ในต๋อนเจ๊านี่ ตี้ต้านพระครูฟังตัง 96 บ่เตสน์เนาะ ก็จะเป๋นต้องเตสน์เนี่ย โยมแม่จันทร์เพ็ญ คำโพธา อุบาสิกาผู้ใจ๋บุญใจ๋กุศล กับนายเอกชัย คำโพธา ได้เป๋นเจ้าภาพในต๋อนเจ๊านี่ แม่แสงเอ้ย สุทธิวงศ์ แม่จันทร์เพ็ญ คำโพธา เจียงใหม่ นายเอกชัย คำโพธา เจียงใหม่ ได้เป๋นเจ้าภาพทำบุญกั๋นเตสน์ วันนี้ตานไปหื้อกับนายเสกสรร คำโพธา ซึ่งเป๋นลูกของโยมแม่จันทร์เพ็ญ และอุทิศส่งกุศลหื้อแม่แก้ว สิรินันทา และอนุโมทนากับต้านเจ้าภาพกั๋นเตสน์ในต๋อนเจ๊า ต๋อน 4 โมงนี่ก็มีป้อหนานไว แม่สุมารี กัญญา น้ำเพ้อพระ และแม่อุ๊ยล่า วงศายะ บ้านดงหางนาฏ ตะวา และอนุโมทนากับโยมป้อโยมโกวิท นางซ่อนพร คำตัน และ นส. กุศิศลา พรหมคำตาน บ้านสีเตี้ย ดอยหลังถ้ำ บ้านโฮ่ง ร่วมทำบุญกัณฑ์เทศน์ในต๋อนเจ๊านี้เน่อ ธรรมตี้อาตมาภาพจะเอามาเตสน์หื้อศรัทธาตี้ต้านเป๋นเจ้าภาพนั้น จื้อว่า หันเปิ้นมีอย่าไปใค่ได้ หันเปิ้นยากไร้จะไปดูแควน เนี่ย ธรรมนี้นะ ศรัทธาญาติโยม แต่เราเลยไป เลยไปละหันศรัทธาเวลามัน หันเปิ้นมีอย่าไปใค่ได้ หันเปิ้นยากไร้จะไปดูแควน เนี่ย ธรรมเรื่องนี้จะได้เตสน์ตี้เจ้าภาพนั้นก็หมายมีคุณโยมโกวิท โยมโกวิท บ้านสีเตี้ย ดอยหลังถ้ำ แม่วิลา วงศายะ เนี่ย ตี้เตสน์ จะเตสน์เมื่อเจ๊าเลยนะ ป้อหนานไว แม่สุมารี น้ำเพื่อพระ แม่แสงเอ้ย สุทธิวงศ์ สันทราย แม่จันทร์เพ็ญ คำโพธา นายเอกชัย คำโพธา เปื้อตานไปหื้อกับนายเสกสรร คำโพธา แม่แก้ว สิรินันทา อันนี้ตั้งใจ๋ฟังเน่อ แม่จันทร์เพ็ญเน่อ อาตมาภาพจะเตสน์แล้ว จื้อว่า หันเปิ้นมีอย่าไปใค่ได้ หันเปิ้นยากไร้จะไปดูแควน ซึ่งเดือนนี้เป๋นเดือนกตัญญู เป๋นเปิ้นได้ป่อยผีป่อยสางแล้วเน่อ ตั้งแต่วามาละ ศรัทธาญาติโยมเนาะ วันนี้ก็ 2 ค่ำละ 2 ค่ำ คือ 3 ค่ำละหั้น วันนี้ก็ 3 ค่ำละ ศรัทธาญาติโยมเนาะ เอ้า ตั้งอกตั้งใจ๋ฟังเน่อ เอา แม่เอ้ยก็ดี แม่จันทร์เพ็ญก็ดี ป้อหนานไวก็ดีเน่อ แม่อุ๊ย แม่วิลาก็ดีเน่อ ไอ้โกวิทก็ดีเน่อ ตั้งอกตั้งใจ๋ฟัง ณ บัดนี้เน่อ จะขึ้นนะโมแล้ว ขอเจิญสิ่งศักดิ์สิทธิ์ตังหลายจงมาอำนวยอวยพรหื้อต้านเจ้าภาพตี้อาตมาภาพได้เอ่ยนามไปตะกี้ ทุกท่านทุกคน ตลอดเถิงศรัทธาญาติโยมตี้ฟังอาตมาภาพในต๋อนเจ๊านี้เน่อ เอา ตั้งอกตั้งใจ๋แล้วเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสังสัง ละภะเต ปุญญัง อัปปะมัตโต วิจักขะโหติ เต สัตตะโว ตุราสะ ปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งพร้อมอยู่ฟังธรรม จุ่งจ๋ำดาแต่ตน ติดสืบสนตวยไป บัดนี้เอาจะไขบอกจี้หื้อแจ้งตี้ ต๋ามมีดังพระมุเน ต๋นโยโยเตสนาโปรดสอนบัดนี้ ตะโต ปะลัง ตัดนั้นไปนาเจ้าเนาะละ ลงต๋ามก็ไขกำสอนสั่งแก่คนหนุ่มเฒ่าญิงจาย ต้านผู้ฟังตังหลาย จุคู่จุคนคนนา ตี้ปากั๋นลุกเมื่อเจ๊า ได้นั่งเฝ้าฟังธรรม ว่าผู้ใดมึงเต้า แม้นเป๋นเจ้าเศรษฐี เข้าของมีหลายแล บ่โผดแผ่แก่คนปาน บ่เตือนตันเข้าน้ำวัด ผู้ปล้ำปัจจัยแก่คนเข็ญใจ๋ยากไร้ อันฮ้อนไหม้มาจู บ่อินดูจุกรรม ได้ล่วงล้ำตังปาน บาปสะมานต่อยหลาย มาตอบใจ๊ต่อโจร อื้อเววนหมุนเจ้า เสียเข้าของเก่าตวยไป นักปราชญ์จายไขกล่าวไว้ ตั้งแต่ไทยเมินมา ก็ว่าเม ใจ๋อนาถานึ่ง เฮาไปยืมขวานเจ้าเศรษฐี แล้วก็เข้าดงหลีป่าไม้ เปื้อฟันใหญ่ เปื้อเอามาขาย กั้นโขงไก่เซาะใส่ไว้ไม่งามต๋า มันก็ฟันหลงแต่งสร้างต๋ามใฝ่อังกะนิ่งน้อย ถ้าหากไปบ่ผ่อน ขวานก็หล่อนบัดเดียว สะเด็นเหลวบ่จา ตกอยู่ในป่าไก่ต๋า ตัดตี้นากว้างใหญ่ กิ๋นยอดไม้เปื้อนมา บ่ระวังเกิดกอด ถือว่าประมาทลาสา ขวานสะเด็ดมาไวว่อง ถุดตัดห้องหัวใจ๋ พดอยู่ในบุ่มใบ ในปุ่มไส้กว้างปีก๋าง นั้นก็หนีบ่จา ลวดคว่ำหน้าต๋ายไป บ่นานเต้าใด ไก่แต่เล่าก็ตี้เก่าเดิมอ่อน ใจ๋อนาถายากไร้ เซาะเสียงค่อยไห้โหน ผัดเววนลืมเล่า บ่หันขวัญเก่า เจ้าเศรษฐีก็รีบหนีปิ๊กปอกไหวหน้าออกขึ้นไป แล้วก็ไปอู้หื้อป้อเศรษฐี ต๋ามมีป้อเศรษฐีเอ๋ย โลภใหญ่และโกรธเคืองกา ว่าขวัญนี้นามันเป๋นของบ่เก่า สืบแต่ตื้นตระกูลขวัญนั้นหนุนตั๋วเก่า ได้มุ่นเต้าตมตอง กู้ปอปองเกิดได้ จักเอาคำติดไว้ปู๋จาขวัญนี้นา มีก้ามากนักหนา ตี้แต่หากหลายแสน นับแผ่นดินโลกกว้าง ผายบ่อาจคังตันตาน ทุกคืนวันบ่พากบ่อาจ จากต๋นกู กูเอ็นดูแต๊ใส หื้อมึงยืมไป หรือมึงมีใจ๋บ่ซื่อ เอาไปขาย เอาคืนขาย ปุ๊ด ถือคืนใจ๋แจก เอาแลกเสียงใสตั๋วต๋น แส้งเล่นลนมาบอก ใค่เก่าอุบาย มาทะตางหลายบ่ปอน ขวัญก็หล่อนตกหาย มึงจะหมายเป๋นแก่น บ่แม่นเต้นต๋ามกำ มึงจึงนำขวัญเก่ามาคืนเล่า บัดเดี่ยวใจ๋คนเตียวจากไกล ร้อนเอาไม้เหลือใจ๋ จึงไขตันตันต่อ ว่าข้าแต่ป้อเศรษฐี ขอปะนี้ไปโปรด อันตกต่ำตกผากตกประผาน ข้าขอเอาขวัญเตียนใหม่มาแตนใจ๋ ต๋ามนี้ป้อเศรษฐีตอบตอย ว่าดูราใจ๋ถอยตกผาน มึงจะเอาขวัญเตียนใหม่ นับอันได้ปอปาน วางมากองกั๋นมากเต้า ใจ๋แตนขวัญเก่า ข้าก็บ่เอาบ่จู ใค่อนุญาตปวงปัน เหตุใดบ่ปันขวัญใหม่ แต่เล่ามึงจุ่งไปเซาะเล่า เอาขวัญเก่ากูมากั๋นเนิ่นดา เถิงค่ำลาแลงมึงก็จะเซาะ บ่ได้ดังหมาย กูจักถวายก้มกราบบอกเจ้าเจ้าห่อคำมา หื้อต๋ามโต้ษใหญ่ หื้อมึงได้มรณาใจ๋ อนาถากั๋นยากตุ๊กข์ลำบาก เครื่องขีดฟังป้อเศรษฐีกล่าวมา ก็ฮ้อนปันไฟ ก็เลี้ยวไวขึ้นสู่ยังตี้อยู่ เกะหาปาบอกภรริยา ลูกเต้าเข้าป่าเซา เลี้ยววานเซาะไปเสี้ยงไขว่ ตัดตี้ไก๋และไก๋ ลำดับไปจะใจ๋ ก็ปะใส่กวางต๋าย บ่กฎหมายกวาดหัว ว่ามันมุบมูยามใด รีบปันปันเข้าใก้ ปาดจิ้งกวางใหญ่ตรงดัน ก็หันขวัญบุ่มซ่อนอยู่ในบ่อนครัวใน จึงหันใส่แจ้งตี้ บ่มีตี้สงสัย ว่าขวัญกูนั้นหล่อนไป ถูกต้องพดต๋ายตั๋วกวางดงใหญ่ อยู่ในป่าต๋าย ไปจมจื้นตังเงินหมื่นคำปาน ย้อนได้หัน เก่าขวัญเก่าแห่งปู่เศรษฐี ตังขวัญปี๋นี้บ่น้อย ก็เป๋นโจคใหญ่นานา เร่งแต่งดาบ่จา เจ้าลาบเอาจีนขวัญขึ้นไป แล้วเถิงตี้อยู่เฮือนป้อเศรษฐี ก็เอาจีนขวัญดีหลายหลาก อันต๋นหากนำมา ตังขวัญขวาคนเตียนเก่า หื้อปู่เฒ่าเศรษฐี ไขว่าตี้เก่า หื้อปู่เศรษฐี ฮู้จุ ว่าก๋านเศรษฐีใจ๋อันบาปเจ้า ได้ขวัญเก่าดังหมาย จิตหลายเหลือหลาก ใจ๋มันหากยินดี ไขว่าตี้ต่อถอย ด้วยกำอ่อนอ้อยหวานใย ใจ๋เข็ญใจ๋ยากไร้ ก็มีความกฎหมาย ก็รีบหนีจากอยู่เกหาตัดนานา บ่จาใจ๋ลูกหล้าเศรษฐี ก็มีพยาธิมาปาดในแห่งห้อง ใจ๋เววนก็อย่าเววนเต้า ลองบอกป้อว่าอยากกิ๋นข้าวตอกสุนงา พัฒนาตำก้อยข้าวตั๋วดิน จอมกั๋นเลี้ยวไปปันเซาะหาได้บัดเดี่ยว บ่เนิ่นเร็ว มักกะความนาเป๋นผียา ญาเศรษฐีก็มาตุ๊กข์ลำบาก ย้อนว่าหอยเครื่องใจ๊เป๋นตองอยู่จุประก๋าน ข้าวหนมหวานหลายหลาก อันลูกจักกิ๋นใจ๋หม้อดินเป๋นแก่น จักแม่นแต้นเป๋นเต้า นั้นก็ยืมตี้ก๋ายก๋าย จักอยู่ในเฮือนดอย ใจ้อนัตตาก็จิ่งเกิดราไปสู่ตี้ใจ้ควรปาน และไขกำกล่าวอู้หื้อได้ฮู้ ขียายืมหม้อดินแต่งซานต๋ามลูกอังไขปานก็มีหั้นแลนาเสโธ นาปัญญาส่วนญาเศรษฐีแป๋งขนมดีเมียดไว้ต๋ามมักใฝ่ อาจิ๋นปรุงหม้อดินนั้นเล่าวางบน เต้ากั๋วขายเอาขนมไปบ่จาหื้อลูกดาราใส่ต๋ายามนั้นนาก็มี แมวใหญ่เล่นไปนาจ๋นกั๋นเล่นไปว่อนไปมา กั๋วไปก็ตกต่ำต๋ายปากจรตกปาดเตนอนลูกเถิงต่ำหม้อเก่าแตกเล่า บัดเดี่ยวญาเศรษฐีก็มาผ่อแจ้งต่อใส่ต๋าหม้อดินยืมมานั้นไส้ แต่ค่อยไปมา โอ้โห จิ่งหื้อคนใจ๊เอาไปซัดขว้างเสียก๋าย รีบไปกล่าวอู้หื้อปู่เศรษฐีต๋ามตอยว่า ดูราอ้ายน้อยใส่ใจ๋ อันว่าหม้ออ้ายน้อยใหญ่ เอามีถมตอง ตังหม้อขางหม้อตองก็หลายสิ่ง ย่อมมีกายิ่งจุอันอัน ส่วนหม้อนั้นก็เป๋นหม้อดินเก่าใดๆ ก็บ่หลายสักหยาดเต๋มกาดเวียงใจ๋ กูจักเอาหลายไปแตนต่อไส้ยังหม้อยืมมาสัตตะอัน เล็งผ่ออันหม้อขางงามใสเตี้ยงมีใจ๋แจ้จา รีบก็ไปหาอยู่เศรษฐี ญาติเต้าก็ฟังพวกเก่าเล่าไขจา ก็รอลาอยู่ต๋าเถิงค่ำลาลงแลงตะวันแดง น้อยหยาดจักละมอนเขียว ใจ๋คนเตียวตักหลายแสบไหม้หนานำ จิ่งหื้อปัญญาหนุ่มเนาดาขันข้าวอาหาร นางคนผ่านสอผ่อมหาญหม้อแดนไก๋ กึ๊ดได้ว่าญาเศรษฐียืมไป จึงแล้วไวแต่ต๋าไปเฮือนเจ้าเศรษฐี ไขว่าตี๋ตานต่อขอหม้อเก่าคืนมา ญาเศรษฐีบอกเล่าหม้อเก่าเดิมยืมมาเปต๋าแตกมาง เอาไปขว้างเสียก๋าย ขอหม้อตอนใส่กะมากแตนใส่ปันนาง รีบจักเอาหม้อขางใหญ่น้อยต๋ามใฝ่ห้อยใจ๋หมาย มันก็มีกะหมายมากเต้าหม้อดาในดินเก่าดีๆ ญาเศรษฐีเก่าอู้ นางอนาถากัญญาใคร่แสวงมาให้เลหล่น ว่าหม้อดินนี้นา มันเป๋นหม้อโบราณสืบมาบอดนาน เจ้นปู่หม่อนต๋านาย กา กึ๊ดหมายค่ำเจ้าขังลูกเต้าแตนไป มันบ่มีใจ๋ใค่ได้หม้อใหม่ดีหลี ขอแม่ญาเศรษฐีเป๋นเจ้า เอาหม้อเก่าคืนมา กั๋นหาบ่ได้จักได้ตุนสา บอกเต้าผู้บ้านเจ้า อื้อมือเก้าขีดยาสุดปลายและนาง หื้อรีบขึ้นสู่ยังตี้อยู่แห่งตน เถิงวันพูกเจ้าก็ไต่เต้ากะลามาเก๊ะหาเฮือนปู่เศรษฐี ไขว่าตี๋ตานต่อเอาหม้อเดิมมา เศรษฐีก็บอกเล่าหม้อดินเก่านั้นนา นางก็ดูบางแต่เล่าเก่าๆ มากหนาหนาบ เมียมันต๋ามใจ๋ก้วยก็แตกเนื้อสับปาน ย้อนของเก่ามันนั้นแตกก็แตกดีดี หม้อเอามีใหญ่น้อยนับอันร้อยกั๋นนา คือหม้อขางก้านาก็มี หม้อตองก็มีหลายอันนา ก็นางใหม่ใค่ได้จุ่งเลือกเอาไป นางก็บอกเล่า ข้าแด่เจ้าป้อเศรษฐี หม้อต้านมีบอดหลาย ข้าบอกขาดนิ่งหมาย เอามาแตนอ้ายนับหมื่น ข้าก็บ่จื้นดี ขอป้อเศรษฐีป้อเจ้า เอาหม้อเก่าคืนมา เหตุนั้นนากาเกิดเสิบแตนวงศาตระกูล เป๋นดินดันต่ำต้อย มีก้ามากสันใด เป๋นของวงไว้ของป้อของแม่ของข้า หม้อนั้นหลาใหญ่น้อย ข้าไปห้อยใจ๋ปัน นึ่งเป๋นอยากจะเอาหม้อเก่าคืนมา เศรษฐีอ่อนอ้อยก็ดูลาว่าแม่ญิงเหย อันว่าหม้อดินนางนั้นแตกมังดีหลี จักขึ้นตี้เก่าเยียะสันดาว ขาดเก้อเคินขาดนิ่งหากั๋นเอาอาจต๋ามขาดนิ่งกวดเดินหน้าไฟอ่าง นางก็ตอบเป้าจักเอาหม้อเก่าสันเดียว นางก็เร็วต่อถอย จะตั้งแต่เจ๊ายามงายเถิงยามก๋าย บอกก่อนนางก็บ่อ่อนเอากำ จักเอาเงินคำยกยื่น นางก็บ่ยินดี ผู้เศรษฐีใหญ่น้อย ก็ร้อนหมายเอาไปไหน บ่จั้งใค่กล่าวอู้ หื้อนางพร่ำฮู้ ต้านก็ปากั๋นไปฟังกาทูลสา ใค่ตันตากับเจ้าปุรีธิราช บอกจะต๋ามนางนี้นา อนาถาวสิทธียศใหญ่ จักเอามาใหม่แตนไป เป๋นสันใดนั้นเล่า จักเอาหม้อเก่าสันเดียว จุ่งเร็วไว้กล่าวอู้ นางก็จะตอบตาย กาแต่ยอดหอจันทร์ เมื่อใดวันเมื่อก๋าน ผัวข้าอ่อนคนผาน นี้ไปยืมขวานเตียนเก่า แห่งต้านเศรษฐี เข้าดงลีป่าไม้ ก็ฟันเหือใหญ่มาขายฟัน เมินหลายบ่ปอน ขวานนั้นก็หลอนไอต๋า เซาะหาเสียงค่อย ก็บ่จบไปแตนใด ยิ่งได้มากล่าวอู้เศรษฐี ต๋ามเอาขวานใหม่ตี้มาแตน แต่ปู่เศรษฐีบอกเล่าเป๋นของเก่าเดิมอ่อน ขวานนี้นา ก็จะเอาเตียนใหม่ก็บ่เอา แห่นตาอันลอยก็บ่จักเอามา จะเอาแผ่นเก่านั้นเล่าเป๋นของเก่าของคนของหนุน จ้วยกำล่วงล้ำกะเคเอาแล ขวานเก่ามาปัน จึงปานปันบ่จา คนข้าก็เป๋นคนเคน เข้าดงป่าเซาะหา เมื่อนั้นคืนเล่า ญาติเศรษฐีก็มายืมของข้าแต๊ดีๆ เสียแต่เก่าเป๋ปังแลนาต้านเอ๋ย บัดนี้โตอันว่าหนอ พระเจ้าต๋นดันได้ทูลสารสอนลูกป้อปัญญาตามี ว่าคนดีเป๋นมูลเต้าได้เป๋นเจ้า กำหยาดดูแควนไปหน่อย หื้อตกต่ำอนาถา อย่าเข็ญกาค้ำกาเบียดเบียน อย่าหื้อคนผ่านได้เดือดไหม้ตาโลน อย่าเป๋นคนจากกั๋นยากได้ลำบากตรมตอง เว้นนั้นจักตอบสายร้ายและดี ตังเศรษฐีผู้ใหญ่เขคนใจ๋ อย่าขันตกผ่านบ่ปอนั้นสักกากำนั้น วิบากกอบหมายตวยตันป้อเศรษฐีนั้นแลนาศรัทธา นิทธิตัง กิริยาสังวรรณนาวิเศษ จากของเหตุหันเปิ้นมี อย่าไปใค่ได้หันเปิ้นยากไร้ อย่าไปดูแควนก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านผู้ฟังตังหลาย อาตมาภาพก็ขอขอบอนุโมทนา อนุโมทนากับศรัทธาตี้ท่านเข้ามาดูตังเฟซ ขอบคุณโพธิ์สุตะภิกขุ อยู่ตี้นครศรีธรรมราช น้องนิก น้องกอหญ้า และก็โยมแม่ครูยา โยมแม่นงรัก ทิพงจา ตี้เข้ามาดูกั๋นยามเจ๊านี่ ศรัทธาญาติโยมเนาะ ญาติโยมตังหลายก็อนุโมทนากับต้านเจ้าภาพอีกกำนึ่ง ก็อันหมายมีแม่จันเพ็ญ คำโพธา ตี้ได้เป๋นเจ้าภาพในต๋อนเจ๊านี้ และก็แม่เสงเอ้ย และนายเอกชัยตั้งอกตั้งใจ๋จะทำเนื้อธรรมผูกนี้ ตานไปหื้อนายเสกสรร คำโพธา กับแม่แก้ว สิรนันทา ตี้เถิงแก่กรรมไป ศรัทธาญาติโยม และอนุโมทนากับไอ้โควิด นางสอนพร คำตัน นส กุศิลา กุลิลา พรหมตัน บ้านสีเตี้ย ได้ทำบุญกัณฑ์เทศน์ แม่อุ๊ยล่า วงศายะ ดงหานาถ และป้อหนานไว แม่สุมารี กัญญา น้ำเพอพระ ตี้ได้เป๋นเจ้าภาพในต๋อนเจ๊านี้ ก็ขอหื้อเป๋นบุญเป๋นกุศลนักๆ เน่อ ศรัทธาต้านเจ้าภาพเนาะ น้ำธรรมกำสอนตี้อาตมาภาพได้เตสน์นี้ก็ได้กล่าวอ้างว่า เปิ้นได้สอนพญาเจ้าเมือง ก็ได้สอนคนตังหลายว่า หันเปิ้นดี หันเปิ้นมีเนี่ย เฮาจะไปใค่ได้ หันเปิ้นยากไร้ เฮาจะไปดูแควน น้ำธรรมกำสอนนี้ ศรัทธาญาติโยมก็ได้สอนอกสอนใจ๋ หมู่ตี้เปิ้นมีนักหนาปาป้านเป๋นขั้นเศรษฐี หันคนตุ๊กข์คนยากนะ เฮาจะไปดูแควน อย่างบรรดาศรัทธาป้ออุ๊ยแม่อุ๊ย เฮามั่งมีศรีสุขเนี่ย เฮาก็ต้องแผ่เมตต๋า ต้องเอาจ้วยเตื้อมคนตี้มันตุ๊กข์ คนตี้มันยาก อย่างบรรดาศรัทธาตี้ไปกั๋นตะวาเนี่ย ศรัทธาเปื้อเอา เฮาไปจ้วยเตื้อมจ้วยแท่งครูบาอาจ๋ารย์ตี้เปิ้นมีพระคุณกับเฮา ก๋านตี้เฮาฮู้จักผู้ตี้มีพระคุณเนี่ย อย่างเดือนนี้เป๋นเดือนตี้มีเดือนกตัญญู เปิ้นจะกิ๋นสลากฮากไม้ บ่ว่าตังเมืองฝางก็ดี บ่ว่าตี้ไหนก็ดี เฮาก็ประตานหื้อป้อหื้อแม่เฮา ถ้าเฮาบ่มีป้อ ถ้าเฮาบ่มีแม่ ถ้าเฮาบ่มีครูบาอาจ๋ารย์เนี่ย ศรัทธาญาติโยม เฮาคงจะบ่มีวันนี้ อันนี้อาตมาภาพก็บอกกล่าวหื้อศรัทธาญาติโยมเนาะ หันเปิ้นมี เฮาจะไปใค่ได้ หันเปิ้นยากไร้นะ เฮาจะไปดูแควนเปิ้น บางคนนี่ขี้ดูแควนเปิ้น ศรัทธาญาติโยม บ่ดี อันเนี้ยเป๋นบ่ดีแต๊ๆ ศรัทธาญาติโยม ญาติโยมตังหลาย บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ต้านผู้ฟังตังหลาย น้ำธรรมกำสอนนี่ก็มีเรื่องอยู่เรื่องอยู่ว่า ตี้เมืองสาวัตถีก็มีป้อเศรษฐีกับจายคนผาน อยู่มาวันนึ่งจายคนตุ๊กเนี่ย ศรัทธาญาติโยม แต่เปิ้นก็มีศีลธรรมประจ๋ำใจ๋เปิ้น ศรัทธาญาติโยม อยู่มาวันนึ่งจายคนผานนี่ก็ไปขอไปยืมขวาน ยืมมุ้ยอะ ยืมขวาน เปื้อจะเอาไปตัดไม้ในป่า เปื้อเอาเป๋นเฮือไปขายต๋ามกาดต๋ามลี ศรัทธาญาติโยม เศรษฐีก็ได้เอามุ้ยขี้ลืมหื้อเถี่ยนนึ่ง จายคนขายนั้นก็เอาไป ศรัทธาญาติโยมก็เอาไปฟันไม้ ถากได้วันนึ่ง ขวานกำนั้นก็ล่อนไป ศรัทธาญาติโยม ล่อนตกไหนบ่ฮู้ ไปตกใส่กวาง ไปตกกวางใส่กวางป่าตั๋วนึ่งตี้ก่ำลังกิ๋นหญ้า สะเด็นไปถูกกวางตั๋วนั้น เข้าไปอยู่ในต๊องกวางนั้นต๋าย กวางนั้นก่ำลังกิ๋นหญ้าอยู่ ลวดต๋าย ศรัทธาญาติโยม จายคนผานนั้นก็เซาะหากวางเก่าตี้ยืมป้อเศรษฐีมา เซาะไปเซาะมาพับจ๋นมืดปูนค่ำ ก็เลยบ่ได้ ก็เลยปิ๊กไปบอกหื้อป้อเศรษฐี ว่าป้อเศรษฐีเฮ้ย ตี้ป้อเศรษฐีเนี่ยเป๋นคนดีเน่อ ตี้เอากวางหื้อเก้ากับผมเนี่ยยืมไปเซาะว่าหากิ๋น ประเดี๋ยวนี้กวางป้อเศรษฐีนี่นะ ได้ตกล่อนหายไปไหน ข้าเซาะหาเป๋นภาคข้าวตอนก็บ่ปะ ข้าก็จะไปเซาะสตางค์มาซื้อกวางใหม่มาแตนหื้อป้อเศรษฐีเนาะ ป้อเศรษฐีได้ยินอย่างอั้น ศรัทธาญาติโยม โขดกะ โอ้ ไอ้จายคนผานเนี่ย ดูถูกคนตุ๊กข์คนยาก ศรัทธาญาติโยม ดูถูกคนตุ๊กข์คนยาก โอ้ มึงเนี่ยเป๋นคนตุ๊กข์คนยาก ยังบ่ กูใจ๋ดีหื้อมึงนะ มึงยังมาใจ๋ร้ายแหมกำ บ่ซื่อบ่สัตย์ก็ใส่กูกะ ด่าจายคนผาน ศรัทธาบรรดาป้ออุ๊ยแม่อุ๊ยว่า มึงเนี่ยเอาไปขายเนาะ แล้วหาว่ากวางนี่หาย เพราะฉะนั้นมึงเนี่ยจะต้องไปเซาะมาหื้อคืนหื้อกูหื้อได้ กูบ่เอาขวานใหม่อะ ขวานนี่นะ มันเป๋นขวานเจ้นป้อเจ้นแม่เจ้นตระกูลกูมาแล้ว กูใจ๋ดีนะ ด่าจายคนผาน ข่ำจายคนผาน ศรัทธาญาติโยม ถ้ามึงบ่เอามาคืนกู กูจะไปเอาหื้อมึงไปหาพญาเจ้าเมืองตัดหัวมึงหื้อมึงต๋ายเน่อ หื้อคนตังโลกฮู้หาว่ามึงเนี่ยเป๋นคนอกตัญญูเนี่ย ข่ำคนตุ๊กข์ ศรัทธาญาติโยมตังหลาย จายคนผานนั้นก็ปิ๊กไปบ้าน บอกหื้อลูกหื้อเมียว่า โอ้ อี่ป้อจะไปเซาะหากวางเก่าเขาเน่อ ลาลูกลาเมียละไป ศรัทธาญาติโยม เปิ้นถึงว่าคนดีเนี่ย ตกน้ำบ่ไหล ตกไฟตึงไหม้ เตวดาตึงจ้วยละ ตี้อาตมาภาพได้อ้างอิงตะกี้ เพราะว่าไปเตียวไปเซาะไปปะใส่กวางต๋ายกะ โอ้ ว่าโจคใหญ่แล้ว กูจะได้เอากวาง จิ๊นกวางไปขาย ศรัทธาญาติโยม ก็เอามีดปาดจิ๊นกวาง โอ้ ไปหันกวางเก่าตี้เอาไปถากไม้ แต่ว่าเข้าอยู่ในต๊องกวาง โอ้ ก็เข้าใจ๋แล้วว่าเอากวางหื้อใหญ่สะเด็นใส่กวางตั๋วนี้อะ ก็เลยได้ปาดจิ๊นเรียบร้อยแล้ว จะจิ๊นไปขาย แล้วก็เลยนึกเถิงบุญคุณป้อเศรษฐีตี้เอากวางเก่า แล้วก็ไปเล่าหื้อป้อเศรษฐีฟัง ศรัทธาญาติโยม เอาจิ๊นไปหื้อตวย ป้อเศรษฐีว่า โอ้ อันนี้มันเป๋นกวางกูแล้วเนี่ย จิ๊นหมู่นี้จะต้องเป๋นของกูหมดกะ ว่าต่างๆ นานา จายคนผานบ่ฟัง แล้วก็ความโกรธ แล้วก็หนีปิ๊กบ้านกั๋น ศรัทธาญาติโยม หนีปิ๊กบ้านไปเลย ญาติโยม อี่ป้ออี่แม่ ศรัทธาญาติโยม สร้างความเจ็บปวดหื้อกับ นะ คนผานอยู่แล้ว คนตุ๊กข์แล้ว ศรัทธาญาติโยม อยู่มาบ่เนิน กรรมใผกรรมมัน กรรมใผสร้างไว้ กรรมนั้นก็ต้องติดต๋าม ญาติโยมตังหลาย ลูกป้อจายของป้อเศรษฐีนั้นก็ใค่อยากกิ๋นขนม ขนมจ๊อกเนาะ ขนมจ๊อก บ้านเฮาว่าขนมจ๊อกจะต้องใจ๊ไห จะต้องใจ๊ไหและใจ๊มือนึ่งดินเนี่ย ถ้าเป๋นมือนึ่งเหล็กเนี่ยมันบ่ลำ ศรัทธาญาติโยม จะต้องใจ๊ ก็เลยไปฮ้ายๆ หุย ถ้าบ่ได้กิ๋นนี่จะต๋ายตันทีอะ ก็เลยไปรายงานหื้อกับป้อเศรษฐี ป้อเศรษฐีก็ มึงลองไปเซาะหม้อเก่ามา หม้อนึ่งเก่ามา แม่เศรษฐีก็เลยไปยืมกับเมียของจายคนผาน จายคนตุ๊กข์เนี่ย ศรัทธาญาติโยม เมียคนตุ๊กข์ได้ก็ใจ๋ดีก็หื้อแม่เศรษฐีไป ศรัทธาญาติโยม เยียะขนมเรียบร้อยแล้วก็มีแมวก็ดี หมาก็ดี ล่นไปล่นมาต่ำใส่หม้อนี่กะ แตกเหียเบอะเหียเบอ เป๋นหม้อของแม่ญิงคนตุ๊กเนี่ย ศรัทธาญาติโยม หม้อนึ่งคนตุ๊กเนี่ย โอ้ ก็เลยเล่าหื้อป้อเศรษฐี ป้อ เข้าไปความขว้างหั้นแล้วก็ก้อยเอาหม้อนึ่งตองนี่กะ กระทะหนาๆ ไปคืนมันกะ ใส่มันกะ หม้อขี้เป๋อเนี่ย บางทีหม้อเปิ้นเป๋นหม้อขี้เป๋อ บางทีขวัญนี่เป๋นขวัญเงินขวัญคำ ศรัทธาญาติโยมเนี่ย คนรวยเนี่ยมันดูถูกคนตุ๊กเนี่ย ศรัทธา อี่ป้ออี่แม่ ผลสุดท้ายมา เอาแม่ญิง เมียของจายคนตุ๊กนั้น กึ๊ดใจ๋ได้ว่าแม่เศรษฐีเนี่ยได้ยืมหม้อไป ศรัทธาญาติโยมก็ไปโตยหา แล้วก็ญาติเศรษฐีก็บอก โอ้ แม่นาง หม้อของต้านนั้นแตกไปแล้ว เพราะแมวนั่นมันต๋ำเข้าใส่ ข้าจะเอาหม้อกระทะใหญ่ๆ หื้อ แม่คนตุ๊ก จายคนผานนั้นก็บ่เอาติ๊กๆ ศรัทธาญาติโยมบ่เอา บอกว่ากูบ่เอา กูบ่ใค่ได้ กูใค่ได้ของเก่า ของเก่านั้นเป๋นของเจ๊นป้อเจ๊นแม่ของกูแม้ ว่าต่างๆ นะ เหมือนกับปู่เศรษฐีนั้น เยียะหื้อจายคนตุ๊กผัวเปิ้น ศรัทธาญาติโยม วันพูกนะ ถ้าบ่ได้นะ จะปากั๋นไปบอกหื้อพญาเจ้าเมืองเนี่ย เอากำของป้อเศรษฐีเนี่ยว่าหื้อกับผัวเปิ้น ศรัทธาญาติโยมตังหลาย ปิ๊กมาก็มาโตยเอา ปู่เศรษฐีก็บอก หม้อของมึงเนี่ยเป๋นหม้อเก่า หม้อขี้เป๋อ กูจะเอากระทะทองคำหื้อมึง มึงก็ยังบ่เอาอะ แม่ญิงคนตุ๊กก็ตึงบ่เอา ศรัทธา อู้เหมือนกับเบื้องต้นตี้อาตมาภาพได้อู้มานะ ว่าต่างๆ นานา เนี่ย ศรัทธาญาติโยมตังหลาย หันเปิ้นมีแล้วจะไปใค่ได้ หันเปิ้นยากไร้จะไปดูแควน ปู่เศรษฐีเนี่ย ศรัทธาญาติโยม หันจายคนตุ๊กแล้วดูแควนเปิ้น ว่ามึงเนี่ยมีปัญญา แต่หันเปิ้นเอาจิ๊นกวางจิ๊นฟานมาแล้ว เขาใค่ได้เป๋นของตั๋วเก่า เนี่ย หันเปิ้นมีอย่าไปใค่ได้ หันเปิ้นยากไร้จะไปดูแควน คนตุ๊กเนี่ย ศรัทธาญาติโยม เฮาจะไปดูแควนมัน สักวันนึ่งมันอาจจะเป๋นเศรษฐีก็ได้ เนี่ย ศรัทธาบรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ต้านผู้ฟังตังหลาย อาตมาภาพเนี่ย ภาคภูมิใจ๋บรรดาศรัทธาป้ออุ๊ย แม่อุ๊ย ตี้ไปกิ๋นไปตานกั๋นนะ โอ้ เนี่ย บ่ดูถูก บ่ดูแควน เงินหมิ่นเงินน้อยน่ะ ก็เป๋นเงินปัน เงินปัน ก็เป๋นเงินแสนเงินล้านต่อไป ผลสุดท้ายก็ได้ปากั๋นไปพญาเจ้าเมือง พญาเจ้าเมืองก็ถามตั้งแต่ต้น สุดท้ายศรัทธาญาติโยมตังหลาย ได้สอนลูกพญาเจ้าเมืองว่า หันเปิ้นขี้ร้ายอย่าไปดูแควนเน่อ แล้วมันจะเดือดร้อนเหมือนป้อสูเจ้าเนี่ย ตั้งลูกป้อจายของเศรษฐีนั้นก็ไปดูแควนคนตุ๊กคนยาก หันอกหันใจ๋คนตุ๊กคนยาก ศรัทธาญาติโยมตังหลาย หันใจ๋คนตุ๊กคนยาก แล้วก็บ่ดูแควน ศรัทธาญาติโยมก็ตั้งแต่นั้นมา ธรรมเรื่องนี้ก็สอนจิตสอนใจ๋บรรดาศรัทธาป้ออุ๊ยแม่อุ๊ยว่า หันคนเปิ้นบ่มีนะ เฮาจะไปดูแควนเน่อ หันเปิ้นยากไร้จะไปดูแควนนะ ศรัทธาญาติโยม ธรรมเรื่องนี้ก็จบตัดตี้เนี่ย บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย โอ้ ก็ใจ๊เวลามาเกือบค้างแหม 5 นาทีนะฮะ ศรัทธาญาติโยมเนาะ ศรัทธาญาติโยมเนาะ ก็ใผจะโทรมาก็โทรมาหาอาตมาได้เนาะ เวลาเหลือ 5 นาทีนี่เนาะ 5 นาทีนี่นะ ว่าฟัง ใผฟังตี้ไหนอยู่ก็โทรมาตี้ 0828857225 แต่เจ๊าแม่ขำเนี่ยโทรมาเจ๊า ศรัทธาญาติโยม ลุกเต๊อะกา ยังบ่ลุกเต๊อะกา เอา โทรมาเน่อ ศรัทธาญาติโยมเนาะ โทรมา 0828857225 เอามาแล้วสายแรก เจริญปอน สายไก๋เน่อ ครับ กราบไหว้สาครับ โอ้ อันนี้ป้อบุญธรรม โป่งหนอง ครับผม โอ้ เถิงบ้านค่ำก่อป้อ เถิง 7 โมงครับ โอ้ ฝนตกตลอดตางเนาะ ครับ ตกตลอดตางครับ อ๋อ ยินดี เด้อ เนี่ย ตกอะ แต่ว่าบ่ได้หันกั๋นสักกำ ปัดตังใด ผม ก็บ่หันสักหน่อย อ๋อ ฝนมันตกอะ นั่นนะ ฝนมันตกนะป้อเนาะ เออ วันหน้าก็เจอกั๋นใหม่เนาะ ต้านไทยมาเหมือนกั๋นเด้ เหมือนกั๋น เหมือนกั๋น เอาจ๋นจบตั้งแต่ประเทศอะ ก่อนประเทศอะป้อ ก่อนประเทศ ก่อนประเทศเลยเนาะ ครับ ยินดีเน่อป้อเน่อ ครับผม เจริญปอน ครับ เจริญปอน ป้อบุญธรรม โป่งหนอง เวียงป่าเป้า เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า อยู่ตี้ไหน จากบวกห้า ตำบลนครคีรีเจ้า บวกห้า ฟังธรรมะนี่เข้าอกเข้าใจ๋ดีเนาะ อ๋อ เข้าอกเข้าใจ๋ดีเนาะ นครคีรีเนาะ เจ้า ฟังแต่เจ๊ามาแล้วกา ฟังแล้วเมื่ออัน ยินดีนะแม่เน่อ ท่านพระครูที่วัดอะ อ๋อ ยินดีแล้วแม่เน่อ ก็ได้ฟังต่อนะแม่เน่อ ได้ฟังต่อแหมเน่อ เจ้า เจริญปอน บวกขอห้า เจริญปอน เจริญปอน ไหว้สาเจ้า โอ้ มา อันนี้ตี้ไหน แม่สุขแต่หลอเจ้า โอ้ แม่สุข แม่สุขกา เออ แม่สุข มาได้ฟังท่านม่วนนี่เด้ เออ แม่สุขแต่หลอกา ลูกบ่าเดี่ยวนี้กา กา ลูกได้ยิน ตอนได้ยินอยู่ อันตี้ท่านว่าสอน ตี้ว่าเปิ้นตุ๊กเปิ้นดูถูกเปิ้น ยินดีนะแม่เน่อ เป๋นก๋ำลังใจ๋ท่านด้วยเน่อ เออ ยินดีเน่อ ไหว้สาเจ้า ยินดี ยินดีเนาะ เอา โทรมาเพ โทรมาเพ เอา โทรมาเลย เจริญปอน เออ 0828857725 เอ้า ใก้แหมหน้อยเดียว เอา เอา สายไกล สายไกล สายไกลฟังโทษนะ เอา สายไกล สายไกล เจริญปอน โทรมาจากไหน เออ โทรมาจากบัวเกลือเจ้า เออ แม่เขียวกา แม่เขียว แม่บัวเขียว เจ้า ฝนตกก่อ ฝนตกก่อ ฝนตกเดียวก่อเจ้า อ๋อ บนดอย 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 เอา ยินดีเน่อ ยินดีเน่อ เจ้า เจริญปอนนะแม่เน่อ เจ้า เจริญปอน โอ้ เอาตั๋วนี้หันหน้ามาไกลนะ เจริญปอน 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 โทรมาจากไหน ลำปางนี่ ใจ้แล้วเจ้า ลำปางแม่นก่อ เจ้า โอ้ ถ้าโทรเบอร์นั้นบ่ตันเนี่ย เลยโทรเบอร์นี้เนาะ เจ้า เออ ยินดี แม่ แม่ฟังแต่เจ๊าไหมกา แม่จันทร์สม เจ้า ฟัง เจ้า เออ ฟัง แม่ ตั้งแต่เจ๊าแล้วเจ้า เออ ฟังแล้วเป๋นจาใดวันนี้ โอ้ ม่วนดีเจ้า ม่วนดีเนาะ สอนจิตสอนใจ๋ดีเจ้า กั๋นน่ะกะ สอนจิตสอนใจ๋ดีเนาะ แม่ฟังตั้งกี่โมงมา อันนี้ ตั้งแต่ท่านเตสน์อันนี้เจ้า เออ ก็ได้ฟังต่อเนี่ยแม่เนี่ย ได้ฟังต่อเนี่ย ได้ยินว่า เจ้า 5 โมง หลัง 5 โมงได้ยินก่อแม่ อ๋อ ได้ยินเจ้า ได้ยิน เออ ยินดีนะแม่เน่อ เวลาก็จะหมดแล้ว เจ้า เจริญปอน ไหว้สาเจ้า เจริญปอน เจริญปอน เอ้า เห็นมิกตั๋วนี้ปิดก่อน อ่ะ เห็นมิกก่อน เจริญปอน เจริญปอน เอ้า คงจะเป๋นสายสุดท้าย เจริญปอน ไหว้สาเจ้า บ้านโฮ่งหลวงเน่อ โอ้ แม่พันธุ์ แม่พันธุ์ เจ้า โอ้ย เสียงใสตลอดเน่อ เออ เสียงใสตลอดนะแม่เนาะ เจ้า ใสแจ๋ว ลูกเจ้าเนาะ เจ้า ตื่นมา 3 โมงก็ฟังแล้วเจ้า มันย่ำแล้วน่ะ ตื่นมา ยินดีแม่เนี่ย ไปฟังต่อเน่อ เจ้า เจ้า ก๋ำลังใจ๋เน่อ ท่านมาเน่อ เออ เจริญปอน บ่ใจ้มาหานะ เป๋นตุ๊เจ้าบ่ดายนะแม่เน่อ อ้าว โทรสายได้อยู่ อ้าว สายสุดท้าย อ้าว สายสุดท้าย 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 ถ้าจะตานอยู่เนาะ ได้ปั๋นปอนหื้อเนาะ เอ้า เอาโทรมา สาย เอาสายไก๋ เอ้า 0828857225 ศูนย์ใก้ๆ ในเมืองตานเนาะ เอาตังเมืองฝางเวียง เอ้า ใผโทรมาตาน เอ้า สายสุดท้ายตานอยู่ก้าเนี่ย สายสุดท้ายตานอยู่ก่อ 0828857225 เอาโทรมาเน่อ โทรมาเน่อ โทรมาเน่อ ถ้าบ่โทรก็จะปั๋นปอนแล้วนะ เอาสายสุดท้าย ใผจะเป๋นสายสุดท้าย เอาโทรมา ธรรมตะกี้ โอ้ เจ้าภาพนี่ก็แม่จันทร์เพ็ญ คำโพธา ความจริงธรรมะก็จะไว้ต่อ โอ้ พอเวลามันก็จะเสี้ยงไป ศรัทธาญาติโยม เนี่ยว่าจะไปจ๊าเนี่ย จะไปจ๊าเนี่ย โทรมาสายไก๋ก็ฮะ โอ้ ยังดับ เอามาใหม่ มาใหม่เน่อ 817 นี่นะ เอามาใหม่ มา เอามาใหม่ มาใหม่ 817 อ่ะ บ่ได้ต๋ามมาเน่อ มันหลุดไปเน่อ อ้าว อ้าว เจริญปอน ครับ ฟังจากผู้พิการครับ โอ้ นายเวียงมาแล้ว นายเวียงมาแล้ว น้องเบลนะครับ น้องเบล น้องเบล อนุโมทนาสาธุเน่อ น้องเบลเน่อ ส่งเงินให้แม่ 2,000 นะครับ เออ ดีละ ดีละเน่อ ครับ ไหว้สาครับ บุญรักษาเน่อ เจริญปอน เออ ท่านพระครู อยู่ไหน เออ ก็แม่คำนะกะเจ้า ตี้ทำม่วนแต๊ เออ แม่คำกะ แม่คำ แม่คำ อันศีลหน้าก็ไปกั๋นเนาะ ดี ดี ดีเน่อ ท่านพระครูมีหนุ่มไหนเนาะ เออ เออ ยินดีอะเนาะ เจ้า เจริญปอน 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 เออ ไหว้สาเจ้าท่าน อยู่ตี้ไหน โอ้ จากป่ากล้วยสุพรรณ โอ้ วันนี้แม่ลูกเย้าวันเดียวเองนี่ เออ อันนี้อยู่ตี้ไหนก่อ ป่ากล้วยสุพรรณเจ้า ป่ากล้วยสุพรรณสารภีนะแม่เนาะ เจ้า โอ้ จ้างโทรไปกั๋นเนี่ย ก็ฟังตลอดนะต้าน อ๋อ แต่ว่าจะ 5 โมงก็ลุก วันนี้ตันต้านเนี่ย อ๋อ เจ้าก็บ่ตันสักกำ แม่ฟัง 96 ก่ะแม่ คือบ่ได้ฟังเปิ้น แม่ฟัง เมื่อวานนี้ฟังตลอดเลย แม่ฟัง 96 แม่นก่อ อันเจ้า 96 เจ้า อ๋อ แม่ฟังก้า ก่ำลังได้ฟังอาตมานี่ก้าเนี่ย เจ้า ก้าได้ฟังเนี่ย ต้านอยู่ไหนเจ้า อยู่หนองเหียงเน่อ หนองเหียงดอยหล่อ อ๋อ เจ้า 3 โมงนี่แม่จะบ่ได้ฟังแล้วเตี้ยนะ อ๋อ ลุกมาเตี้ยก็ 5 โมง 5 โมงป๋าย เออ อาตมาจะจัดแต่ตี 4 เถิง 6 โมงแม่ เจ้า แม่ก็ไล่ไปตางฝายหินก็ได้เน่อ เจ้า เออ ยินดีแม่เน่อ โอ้ ป่ากล้วยเน่อ วันนี้โชคดี เจ้า วันนี้โชคดีแต๊ๆ นี่ เออ ยินดีนะแม่เน่อ สายแรก สาย เจ้า ยินดี ไหว้สา ยินดี เจ้า เออ เจริญปอน เจริญปอน ป่ากล้วยสารภี เจริญปอน 5 โมง 5 โมง เจ้า เจ้า จื้อไหนแม่ ปิดวิทยุก่อน จักกระจาย เวลาหมดแล้ว ไปกินก็ได้เน่อ เจ้า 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 อยู่ตี้ไหน อยู่น้ำตกแม่สาเจ้า น้ำตกแม่สา เจ้า โอ้ บ้านน้ำตกแม่สา เจ้า แม่แดงเน่อ เออ น้ำตกแม่สา แม่แดง โอ้ ก้าโทรมานี่เนี่ย แม่ก้าฟังมาเจ๊านี่เจ้า โอ้ ก้าฟังอาตมาเมื่อเจ๊านี่บ่ได้เนาะ เจ้า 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 เออ ฟังแล้วเป๋นจะใดพ่องแม่แดง ม่วน เสียงก็ม่วน เสียงก็ม่วนน่ะ วัดหนองเหียงเน่อ เตศน์ก็ม่วนดี วัดหนองเหียงนะแม่เน่อ เจ้า เจ้า เจริญปอนนะแม่แดงเน่อ เจ้า เจ้า เจริญปอน แม่แดง เอ้า เวลาไล่ลด เจริญปอน สวัสดีเจ้า อยู่ตี้ไหนแม่ อยู่ปิงน้อยเจ้า เออ ปิงน้อย ปิงน้อยนี่ สันทรายมหาวงศ์ อ๋อ เจ้า ปิงน้อยสันทราย แม่ฟัง 96 เนาะ เจ้า อ๋อ ปิงน้อยสันทราย สันทราย แม่ฟังแล้วก้า แม่ก้าโทรมานี่นะครั้งแรกเนาะ เจ้า ฟังตึงวันน่ะ แต่ก่ำลังโทรหาอาตมาครั้งแรก เจ้า อ๋อ ยินดีเน่อแม่เน่อ เจ้า บุญรักษาแม่เน่อ เจ้า อ๋อ เจริญปอน อ้าว โอ้ แม่สาย อ้าว เจริญปอน สายสุดท้ายแต่เนี่ย เจริญปอน เจริญปอน เจ้า อ๋อ อยู่ไหน อยู่แม่ อยู่อันหน้าหนองปลาคั่ง ปี้ซีหนองปลาคั่ง อ๋อ หนองปลาคั่ง หนองปลาคั่ง โอ้ ตันอยู่ หนองปลาคั่ง เจ้า ฟังแต่เจ๊ามานะแม่เนาะ เจ้า มันเจ้าตื่นตั้งแต่บ่ายโมงมา เออ ฟังอาตมา แม่นอนหลับอะ โอ้ อาตมาออกตี 4 นะแม่เน่อ เจ้า ยินดีแม่เน่อ เวลามันจะหมดแล้วแม่ กำลังใจคุณนะเจ้า เออ เจริญปอนหนองปลาคั่งเน่อ เจ้า เจ้า เจริญปอน เอ้า ศรัทธาญาติโยมเนาะ เวลาหมดแล้วเน่อของ 96 เนาะ ก็อำลาปี้น้องศรัทธา 96 เดี๋ยวจะฟังไหลหนีไปไหนเน่อ เมืองฝาง ก็เดี๋ยวเอาเมืองฝางโทรมาตี 5 เนาะ ก็ได้ก็เท่าหื้อตี 5 เอา ขอบคุณอนุโมทนาครูบาอาจ๋ารย์ตุ๊ลูกตุ๊ต๋น และปี้น้องศรัทธาญาติโยมตี้โทรมาเน่อ ป้อบุญธรรมโป่งหนอง ตลอดเถิงนครเจดีย์ปวกของห้า แม่สุข ต้าล้อ แม่บัวเขียว บนดอย แม่จัน แม่จันโสม ลำปาง แม่พันธุ์ โดย บ้านห้องหลวง น้องเบล เจียงใหม่ แม่บัวคำ สารภี น้ำตกแม่สา แม่แดง ปิงน้อย สันทรายเน่อ และหนองปลาคั่งเน่อ อนุโมทนา อายุ วัณโณ สุขัง พลัง เน่อ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธา ต้านผู้ฟังตังหลาย ปิ๊กมาแหมแล้วเน่อศรัทธาญาติโยม ตะกี้นี่ไปตี๋ระฆังตี๋ 5 ศรัทธาญาติโยม ก็อนุโมทนากับแม่นงรัก พิษทองจา ตี้เข้ามาผ่อ แม่เดือนเพ็ญ ทิมว่าง น้ำบ่อหลวงเนาะ รัตนา สังคำปั้น ป้อบุญธรรม และก็อนุโมทนากับโยม นี่อยู่ตังเจียงใหม่เนี่ย อนุโมทนากับโยมป้าติ๋ม แสนเป็ง อนุโมทนาสาธุเนาะ อนุโมทนากับโยมเป๊กเกียงกายนี่ อนุโมทนากับโยมภัทรา นาเมืองรายเจียงใหม่ อนุโมทนากับหลวงพ่อสุภาจาโร สันก๋ำแปง อนุโมทนาสาธุ อนุโมทนากับเน่อ ตี้หลวงพ่อต้านพระครูปุ้น สันก๋ำแปง ศรัทธาญาติโยม ตี้ว่าเป๋นก๋ำลังก๋ายหื้อ เปิดกระจายเสียงในวัดทุกวัน ลาวเปิ้นว่าอี้นะ โอ้ หลวงป้อต้านพระครูไซมูลเปิ้นเอาเปิดอยู่ต๋ามเสียงต๋ามสายในวัด โอ้ อนุโมทนา สันก๋ำแปง อนุโมทนาสาธุ ป้าติ๋ม แสนเป็ง สุมารี แม่สมศรี อนุโมทนา และคุณโยมแวซาย พันน้อย อยู่เมืองฝาง ศรัทธาญาติโยม อันนี้ก็ โอ้ โยมปี้ตี้อยู่เป๋นเจ้าหน้าตี้โรงบาลเวียงป่าเป้า อนุโมทนาสาธุโตย น้องยายบัว เอา หลวงป้อวัดพุทธศรีคีรี อนุโมทนา แสงดาวอยู่ปุ้นเจียงฮาย ศรัทธาญาติโยมเนาะ มาแล้วศรัทธาญาติโยม เจ้าภาพกัณฑ์เทศน์ก็มันนักศรัทธา วันนี้อาตมาเอาจ๋นเสี้ยงนี่ ต๋อนนี้ก็ตี้จะเป๋นของปี้น้องตางหางดง ก็คุณนิกร บัวหลาย นออินตา วัดปราสาทธรรม เปิ้นจะตานธรรมหื้อกับป้อจ๋าน จันทร์โสม กับแม่วัน จันทร์โสม ศรัทธาญาติโยม อันนี้นะ เดือน 12 เนาะ อนุโมทนาสาธุโตย และอนุโมทนากับศรัทธายายนาง มหาปาง และครอบ ยายนาง มหาปาง ตี้เปิ้นได้เป๋นเจ้าภาพเจ้าศรัทธา ตึงครอบครัว ป้ออุ๊ยแสน แสนลาย แม่อุ๊ยนาง แสนลาย ป้ออุ๊ยเปง แม่อุ๊ยยิ้มเนี่ย แม่วันดี มูลเหล่า แม่อุ๊ยน่ะ ป้ออุ๊ยหนานเปง แม่อุ๊ยสาย แม่อุ๊ยสายโด ในตาลุงหนาน แม่ว่า อันนี้เอาใจ๋คนเฒ่า แต่อายุเปิ้นนัก ศรัทธาญาติโยม แม่อุ๊ยยายนางเน่อ ยายนาง ยายนางได้ยินก่อ ถ้ายายนางได้ยินนะ โทรมาได้นะ ตี้ 082 885 7225 นะยายนาง อาตมาภาพจะเตสน์ อาจจะมาเตสน์เดือน 12 เป็งบ่ได้เน่อยายเน่อ เพราะว่ามันบ่ตรงกั๋นเนาะ ก็เลยถือโอกาสในต๋อนเจ๊าเหีย ศรัทธาญาติโยมเนาะ อนุโมทนากับยายนาง มหาปาง พร้อมด้วยครอบครัว เอาไปหื้อป้ออุ๊ยแสน แสนลาย แม่อุ๊ยนาง แสนลาย ป้ออุ๊ยเปง แม่อุ๊ยยิ้ม แม่วันดี มูลเหล่า ป้ออุ๊ยหนานเปง แม่อุ๊ยสาย แม่อุ๊ยสุขเนี่ย โอ้ อินดูคนเฒ่า ศรัทธาญาติโยม อนุโมทนากับนายนิกร นางบัวไหล นออินตา ตานไปหื้อกับธรรมป้อจันทร์ จันทร์โสม แม่วัน จันทร์โสม เปิ้นอยู่หางดง ศรัทธาญาติโยม เปิ้นเกยมาตี้นี่ นี่ก็อนุโมทนาศรัทธาต้านเจ้าภาพเน่อเนาะ ศรัทธาเอิ้น ใผโทรมา ฮับเหียเนาะ ไหนๆ ก็โทรมาแล้ว อ่ะ โทรมาก็ว่า เจริญปอน ไหว้สานะครับ ฟังจากอันวัดฝายหิน น้องเบลนะครับ เออ น้องเบล เออ ดีๆ น้องเบล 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 ฟังแหมคลื่นนึ่งครับผม เออ ดี ก๋ำลังใจ๋ต้านเน่อ เออ น้องเบล น้องเบล เบอร์ออกหื้อหมู่ปี้น้องจาวบ้านปู้นเน่อ ถ้า 96 นี้ก็ไหลมาตางนี้เน่อ น้องเบลเน่อ ไหลมาตาง 104 เน่อ ปี้น้องเน่อ ไหลมาตาง FM 104 น้องเบล สบายดีเนาะ ขอบคุณเน่อ ตี้โทรมาเน่อ โอ้ สมุวิศวัตเน่อ ไหลมาตางนี้เน่อ ยินดีเน่อ ครับ ครับ ไหว้สาครับ เจริญปอน น้องเบลว่าขึ้นวัดฝายหินก่ำลังถ่ายทอดอาตมาภาพอยู่เนาะ และก็ปี้น้องตางฝางเนาะ ถ่ายทอดอยู่ ในตั๋วเมืองก็ไหลมาตางเพแหม ถ้าบ่ไหลก็ฟัง 96 ฟังวัดเจ็ดดินสวดมนต์ ศรัทธาญาติโยมเนาะ ศรัทธาญาติโยม วันนี้อาตมาภาพก็ก่อนตี้จะเตสน์น้ำเตสน์ธรรมนี่ก็จะเอาหลักธรรมมาอู้มาจ๋าหื้อศรัทธาญาติโยมบรรดาป้ออุ๊ย เปื้อเป๋นก๋ำลังอกก๋ำลังใจ๋กับศรัทธาญาติโยมตังหลาย อาตมาภาพจะอยู่ช่วงนี้เถิง6 โมงเน่อ ศรัทธาญาติโยม หลักธรรมวันนี้นะ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย มีใจ๊อยู่สี่หลักด้วยกั๋น ด้วยความสำเร็จ ถ้าเฮาอยู่ใจ๊หลักสี่หลักนี่ ศรัทธาญาติโยม รับรองว่าเฮานั้นก็จะอยู่กับสังคมได้แน่นอน ข้อตี้นึ่ง เปิ้นบอกว่าความอดทน หื้อเฮาคบเหล่านี้ หื้อมีความอดทน ความฮู้ และความสลาด และความเป๋นระเบียบ ญาติโยมตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ก่อนตี้จะเตสน์ธรรมตี้เจ้าภาพตี้เปิ้นได้เป๋นเจ้าภาพตะกี้นั้น ก็เอาหลักธรรมนี้ไปฟังเสียก่อน ปกติอาตมาภาพจะนำไหว้พระ แต่อาตมาภาพไหว้ตะกี้แล้วเนาะ ศรัทธาญาติโยมเนาะ ถ้าไหว้สองเตื้อมันก็จะซ้ำซ้อนกั๋น มันก็จะเบื่อนะ ศรัทธาญาติโยมนะ ความอดทนนี่เป๋นสมบัติของนักสู้ ความอดทนนี่เป๋นสมบัติของนักสู้ คนเฮาถ้าบ่สู้เลยนะ ศรัทธาญาติโยม เยียะอะหยังมันก็ตึงบ่เรียบร้อย ชีวิตคนเฮาเกิดมาแล้ว ศรัทธาญาติโยม อุปสรรค อุปสรรคนั้นมีกั๋นกู้คู่กู้คน เมื่อมีอุปสรรคมีปัญหานั้น เฮาก็ต้องมีความอดทน ความอดทนนั้นเป๋นสมบัติของนักสู้ ใผตี้เฮาจะเอาเป๋นแบบอย่าง บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย สมบัติของนักสู้เฮาจะเอาแบบอย่างนั้นก็คือใผ ก็คือองค์พระพุทธเจ้าเฮานี่ เป๋นผู้ตี้สู้กู้อย่าง ศรัทธาญาติโยม เฮาเนี่ย หมู่ต้านตังหลายตี้อยู่ปัจจุบันน่ะ เฮาพยายามเอาคนตี้เปิ้นเป๋นนักสู้ ตี้ผ่านอุปสรรคมาโดยตลอด ก็คือเฮาจะเอาใผผ่อ เฮาผ่อใผตึงวันเนี่ย เฮาผ่อพระพุทธเจ้าของเฮา เปิ้นสู้กับความตุ๊กข์ความยากอริยสัจสี่มาโดยตลอด ขนาดเปิ้นเป๋นลูกพญาเจ้าเมือง ศรัทธาญาติโยม เปื้อเปิ้นจะได้ตรัสรู้เป๋นพระอรหันต์ จะได้ตรัสรู้เป๋นพระพุทธเจ้าเนี่ย เปิ้นสู้มากู้อย่าง เปิ้นทรมานมากู้อย่าง เปื้อจะสร้างคุณงามความดีมาหื้อกับประจักษ์กับสายต๋าโลกปัจจุบันเฮาเนี่ย ศรัทธา ความอดทนเป๋นสมบัติของนักสู้ นักสู้นั้นเฮาต้องสู้กู้อย่าง โดยเฉพาะเฮาเป๋นตุ๊เป๋นพระ อย่างอาตมาภาพก็ต้องสู้นะ ศรัทธาญาติโยม สู้กู้อย่างเหมือนกั๋น อยู่วัดโดยเฉพาะเป๋นตุ๊หลวงนี่ ศรัทธา โอ้ย โอ้ สนักหนาปาปั้น สู้กู้อย่าง ตึงไปนอกไปใน ยุคปัจจุบันนี่ อี่ป้ออี่แม่ อย่างตี้ฮู้ตี้หันมานั้นแหละ บ่ใจ้เหมือนแต่ก่อนลอ ก๋านงานก็นัก อย่า ศรัทธาญาติโยม ปอบ่ได้อยู่วัดอยู่วา แต่เอาก็ต้องมีความอดทน อาตมาภาพก็เอาเนี่ย ครูบาอาจ๋ารย์ตี้เปิ้นผ่านโลก ผ่านฮ้อนผ่านหนาว อาตมาภาพก็พยายามเอาเปิ้นนะ เป๋นแบบเป๋นอย่าง เฮาจะเยียะอะหยังก็ต๋าม ศรัทธาญาติโยม เฮาจะแป๋งหอ แป๋งเฮือน แป๋งศาลา แป๋งถนน เฮาก็ต้องมีแบบลอ เฮาต้องเซาะหาแบบเฮาได้นั้น งานนั้นก็จึงจะสำเร็จขึ้นมาได้ ศรัทธา นั่นความอดทนคือเป๋นสมบัติของนักสู้ โยมลาวัลย์ กันทาเนี่ย อยู่เจียงฮาย อนุโมทนา อนุโมทนากับศรัทธาญาติโยมตี้เข้ามาผ่อตางเฟซตางไลน์เนี่ย ความอดทนเป๋นสมบัติของนักสู้ ความฮู้เป๋นสมบัติของใผ ความฮู้เนี่ยเป๋นสมบัติของนักปราชญ์ ศรัทธาญาติโยม นักปราชญ์ นักปราชญ์ผู้มีครูบาอาจ๋ารย์ตี้บรรดาศรัทธาป้ออุ๊ยแม่อุ๊ย ต้านผู้ฟังตังหลายเนี่ย ได้ไปคบ ได้ไปหา ได้ไปหายังบรรดาศรัทธาญาติโยม บรรดานักปราชญ์ผู้ตี้มีความฮู้ อย่างบรรดาตี้ศรัทธาญาติโยมฟังบ่าเดี่ยวเนี่ย ครูบาอาจ๋ารย์ได้นำกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้นน่ะ ได้มาเตสน์ ได้มาเตสนา ได้มาเอิ้น ได้มาบอกหื้อกับบรรดาศรัทธา ศรัทธาก็ได้ความฮู้จากสถานีวิทยุทุกคลื่น บ่ว่าคลื่นเมืองฝาง บ่ว่าคลื่น 96 ของพระธาตุเจ้าดอยสุเทพ บ่ว่าคลื่นของวัดฝายหิน ของต้านพระครู ตี้เปิ้นได้เปิด ได้เกาะเกี่ยวสัญญาณ อาตมาภาพ ตุ๊เจ้าวัดหนองเหียงก็ขอขอบต้านพระครูเน่อ ตี้ตะวา ตี้ว่าหันอยู่นี่เนาะ อาตมาภาพบ่ฮู้จักก็ยกมือสาเน่อ ยกมือสา มีโอกาสจะไปกราบ จะได้ไปอู้ไปจ๋าขอบคุณเนาะ ตี้ได้ดูแล ตี้ได้เกาะเกี่ยวสัญญาณของอาตมาภาพ หรือว่าเกล้ากระผม ได้หื้อปี้น้องในอำเภอเมืองเจียงใหม่ มีน้องเปี้ยวเนี่ยได้ฟังเป๋นต้น ญาติโยม ความอดทนเป๋นสมบัติของนักสู้ อย่างน้องเปี้ยวนี่เปิ้นก็มีความอดทนเนาะ ขนาดต๋าเปิ้นบ่หัน ศรัทธาญาติโยม เปิ้นเป๋นคนพิการ เปิ้นสู้อะ เปิ้นส่งเงินส่งทองหื้อป้อหื้อแม่เนี่ย ญาติโยม อันเนี้ยเฮาก็จะเอาเป๋นแบบเป๋นอย่างเฮา บางคนตี๋นมือมีแต๊ๆ ครบ 32 ประก๋าน ศรัทธาญาติโยม บ่เอาแล้วเนี่ย ท้อละ หันหน้าไปตางผิดปู้น ไปดื่มเหล้าสุราเมรัย ไปกิ๋นของมึนเมา ทำลายชีวิตตั๋วเก่า เฮาบ่กึ๊ดฮอดว่าเฮาเกิดมาตั้ง เกิดมายากนะ ศรัทธาญาติโยม เพราะฉะนั้นเฮาก็ต้องใจ๊เวลาเนี่ย เปิ้นแป๋งเวลามาหื้อเต้าเดียวกั๋น เฮาก็พยายามสู้ ความอดทนเป๋นสมบัติของนักสู้ เฮาก็เอาพระพุทธเจ้าเนี่ยเป๋นแบบเป๋นอย่าง ความฮู้เป๋นสมบัติของนักปราชญ์ นักปราชญ์เปิ้นมีความฮู้ แล้วเฮาได้ความฮู้จากหมู่ครูบาอาจ๋ารย์ แล้วเฮาก็เอาไปประพฤติปฏิบัติ มันก็ศักดิ์สิทธิ์ขึ้นมา ศรัทธาญาติโยม บางคนฟังบ่ดาย ศรัทธา บ่ได้นำไปกึ๊ด บ่ได้นำไปนี้ นำฟังเอาม่วน มันก็เป๋นท่านะ ศรัทธา ความสลาดนี่เป๋นสมบัติของนักกึ๊ด นักกึ๊ดเนี่ย ศรัทธาญาติโยม ความสลาด โอ้ เปิ้นกึ๊ดแล้ว ทำแล้ว ตี้เปิ้นเป๋น ตี้เปิ้นผ่านสังคมมานัก ความสลาดเนี่ย สลาดปราดเปรื่องเนี่ยเป๋นสมบัติของนักกึ๊ด อันเนี้ยอาตมาภาพ ความเป๋นระเบียบเรียบร้อยเนี่ยเป๋นสมบัติของคนดี ศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ ศรัทธาต้านผู้ฟังตังหลาย ไปวัดหั้นวัดนี่ ไปเป๋นระเบียบเรียบร้อยเนี่ย ศรัทธา อันเนี้ยเปิ้นว่าเป๋นสมบัติของคนดี เปิ้นเนี่ย อันเนี้ยเปิ้นมีระเบียบ ถ้าไปบ้านใดก็ต๋าม ถ้าบ้านนั้นเป๋นระเบียบเรียบร้อย หม้อไหโอจานหยังวางเรียบร้อยเนี่ย ศรัทธาก็ผ่อ โอ้ อันนี้เป๋นคนดีของสังคม เป๋นคนดีของบ้านของเมืองแล้วเนี่ย เป๋นคนดีของในบ้านหลังนี้ เป๋นคนดีของในบ้านหลังนี้ เป๋นแม่ศรีเรือนเนี่ย ศรัทธาญาติโยม แต่ถ้าว่าไปบ้านใดเหียปุ้ง เหียนั้นติ้ง เหียนี้ติ้ง หม้อก็บ่ได้ล้าง กระทะก็บ่ได้ล้าง โอ้ เนี่ยบ่ดีละ ศรัทธาญาติโยม อันนี้อาตมาภาพก็ได้เอาสมบัติ ได้เฮาตี้เฮาจะเป๋นแบบอย่างก็คือ ความอดทนเป๋นสมบัติของนักสู้ ความฮู้เป๋นของนักปราชญ์ เป๋นสมบัติของนักปราชญ์ ความสลาดเป๋นสมบัติของนักกึ๊ด ความเป๋นระเบียบเรียบร้อยนี้เป๋นสมบัติของคนดี ศรัทธาญาติโยมเนาะ อนุโมทนาศรัทธาญาติโยมเนาะ ในต๋อนเจ๊าเนี่ยอาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรม ขอบคุณศรัทธาต้านผู้ฟังตังหลาย ตะกี้ตี้อาตมาภาพเปิ้นได้มนต์เตสน์เนาะ ก็หมายมียายนาง ยายนางมหาปางนี่ อีดูศรัทธาญาติโยม บ่เตสน์หื้อเปิ้นเนาะ ก็อีดูเปิ้น อายุ 90 ป๋ายแล้ว เปิ้นมาเป๋นโอ้ นี่ชวมๆ ขึ้นเขาดอยหาอาตมาภาพนะศรัทธา อาตมาภาพดีใจ๋ตี้ได้เป๋นคนใจ๋ของคนเฒ่าคนแก่ คนเฒ่าคนแก่เปิ้นมา โอ้ ฟังต้านพระครูนะ ฟังได้ใจ๋ความดีนะ ฟังแล้วบ่เบื่อบ่หน่าย โอ้ ศรัทธาญาติโยม อันเนี้ยอาตมาภาพก็คือก๋ำลังอกก๋ำลังใจ๋อันเนี้ย ตี้ได้จากบรรดาศรัทธาต้านผู้ฟัง กับยายนางมหาปางเนี่ย เปิ้นว่านิมนต์เตสน์ 12 เพลงเน่อ ต้านพระครู กับมันเตสน์บ่ได้ก็ครูจะใจ๊รายก๋านเนี่ยเตสน์เน่อศรัทธา ยายนางเน่อ ตึงฟังเนาะ นายนิกร หน่ออินตา ตานไปหื้อกับป้อแม่ นางบัวหลาย ตานไปหื้อกับป้อจันแม่สม และก็ไอ้เกษม นางบุญเลื่อน จันทร์วงศ์ เปิ้นได้ฝากอาตมาภาพเมินแล้ว ศรัทธาญาติโยม จดไว้ปะใส่ตะกี้ ตานไปหื้อกับป้อเปิ้น ซึ่งป้ออุ๊ยมูล ตานไปหื้อกับป้ออุ๊ยใหม่ แม่อุ๊ยต๋าเนี่ย ศรัทธาญาติโยม ตานไปหื้อแม่อุ๊ยติ๊บเนี่ย ตี้เถิงแก่กรรมไป ด้วยบุญกุศลตี้อาตมาภาพจะได้เตสน์จื้อว่ามหาวิบากธรรมผูกนี้ เตสน์แล้วก็จะได้สรุปเนื้อเรื่องหื้อศรัทธาฟังเนาะ น้ำธรรมกำสอนตี้อาตมาภาพจะได้เตสน์นี้ก็ขอหื้อศรัทธาตั้งอกตั้งใจ๋ เวลาก็ไล่มาติ๊กๆ ศรัทธาญาติโยมเนาะ เอาละเน่อ เป๋นรายก๋านมรดกธรรมกำเมืองแต๊ๆ ต๋อนเจ๊านี้เนาะ เอาอกเอาใจ๋คนเฒ่าคนแก่ตี้ฟังเนาะ เมื่อเอาอกเอาใจ๋คนเฒ่าคนแก่ตี้ฟังแล้วก็จะไปลืมเน่อ ตี้ฟังอาตมาภาพ 2 พฤศจิกายนเนี่ย 2 พฤศจิกายน คล้ายกับ 2-3 เดือนอยู่ 2 พฤศจิกายน ก็เจิญปี้เจิญน้องมาร่วมกิ๋นร่วมตาน ตานกู้อย่างตี้ศรัทธาบริจาค ก้าปูนก้าทรายก้ากระเบื้องทุกอย่าง ส่วนบรรดาศรัทธาตี้ว่าจะฮอมจะ โอ้ อาตมาแล้วแล้ว เอาไปทำบุญปู้นเนาะ 2 พฤศจิกาเนี่ย บ่มีสักบาทก็มากิ๋นข้าวกิ๋นน้ำได้หันหน้าหันต๋าก่อน อาตมาภาพก็ดีใจ๋ จะรวมพลเน่อ 2 พฤศจิกายนเนาะ งานนี้ก็มีซอหื้อผ่อตวย ซอหื้อฟังตวย วันค่ำ จะมาต๋อนเจ๊าก็ดี จะมาต๋อนบ่ายก็ดี ได้ทั้งวันเน่อ ศรัทธาญาติโยม ว่างเวลาไหนก็มาเวลานั้นเน่อ วันตี้ 2 พฤศจิกาก็มารวมพลกั๋นแหมกำเนาะ ว่าหื้อก๋ำลังใจ๋อาตมาภาพ ศรัทธาก็หื้อ อาตมาหื้อก๋ำลังใจ๋ศรัทธา เอาอกเอาใจ๋ศรัทธา เอาตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา ณ เวลานี้เน่อ จื้อว่าธรรมตานหาผีต๋ายเนาะ ก็หมายมีศรัทธานายนิกร นางบัวหลาย ตานไปหื้อกับป้อแม่แห่งต๋น จื้อว่าป้ออุ๊ยจันทร์ แม่อุ๊ยวัน และก็นายเกษม นางบุญเลื่อน จันทร์วงศ์ ตานไปหื้อกับป้ออุ๊ยมูล ตานไปหื้ออุ๊ยใหม่ ตานไปหื้ออุ๊ยต๋า ตานหื้ออุ๊ยติ๊บ และก็ยายปางมหาปาน ตานไปหื้อผู้ตี้เถิงแก่กรรมทุกท่านทุกคนเน่อ ตั้งอกตั้งใจ๋ฟังธรรม ณ บัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอตัง สัตตา สาวัตถิยัง วิหะรันโต อะปุตตะกัง นะมาเสตะ สิทธิมะลิตัง ละภะคะเตสิ สันตะโว ตุลาสัมโพธิสัตว์ตังหลาย ตันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นกู่เก่าแก่โลกตังสาม เตี้ยมย่อมสั่งสอนสัตว์โลกตังหลาย ใจ๊ใจ๋ปาจิ่งได้จื้อว่าสัตถา ปะก็สถิตสำราญอยู่ในป่าเจตวันอาราม อันมีจิ่มไกลเวียงสาวัตถีราชธานีก็มีแล อันตะกะเร ยังมีในกาละกัปนึ่ง พระพุทธเจ้าก็ปรารภซึ่งสิทธิ หื้อเป๋นเหตุประกอบประวัติเตสน์กล่าวเป๋นคาถา อิเม วะตา โพนะโต กัญญาตุญจาริเตนะ สะมันตะกะตะ ดังนี้เป๋นต้น กิลาดังอุมานี อันมีเศรษฐีคนนึ่งอยู่ในเมืองสาวัตถี ก็มีฤทธิเป๋นดีโดยเข้าของ 80 โกฏิ ก็บ่ไหลอดสักประก๋าน เต้าหาลูกหลานบ่ต๋าย ย่อมประกอบด้วยความตระหนี่ ย่อมหุมดีเข้าของ แม้นจักกิ๋นก็กั๋วจักผลาญ แม้นจักตานก็กั๋วมันเสี้ยง เต้าคงก๋ายหอมไว้ บ่ใค่กิ๋น บ่ใค่ใจ๊ บ่ใค่กระตำบุญ หื้อต้านอยู่มาบ่นาน พยาธิก็มาบังเกิดในก๋าย ก็ลวดต๋ายไปก็แลเมื่อนั้น พญาปเสนทิโกศลราชได้ยินข่าวขันเศรษฐีต๋ายไป ก็มีพญาก็หื้อเสนาอามาตย์ไปสู่คุ้มราชโรงหลวง พญาจึงถามเสนา สลาดอนุเรกาศโบราณว่า ดูราต้านตังหลายเหย อันว่าเศรษฐีตี้ต๋ายไป หาลูกหลานสืบแตนแตนตระกูลบ่ได้ อันว่าเข้าของกะลาฝูงนั้นนา เฮาจักกระตำจะได้ดี อันตะกะระยามนั้น เสนาผู้สลาดก็มากราบทูลสาเตวา ข้าแด่สมมุติเตวาเป๋นเจ้า เมื่อเข้าของหาผู้ฮักษาบ่ได้ แม้นจักมีราชธานีมหาราชก็ควรไหลเข้าไปอยู่ในเล่มจางมหาราชาตี้นั้น ว่าอั้น พญาปเสนทิโกศลราชก็หื้อเสนาตังหลายได้ไปนำมาไว้ประมาณ 7 วันก็เสี้ยงอั้นแล อันตาทิ วัสสัง สัตตาธิกัง ในวันถ้วนเจ็ดมวลละนั้นแล้ว วันถ้วนแปด พญาจึงได้ไปไหว้สาถามพระพุทธเจ้า พุทธเจ้าก็ถามว่า ป้อพญามหาราชเจ้า ดูรา มหาราชเจ้า เหตุใดจึงมาสู่สำนักแห่งพระตถาคตะนั้น หรือว่ามีบทแต่พวกเยี่ยงใดจา เมื่อนั้นพญาจึงไหว้สาภันเตว่า ข้าแด่พระพุทธเจ้า มีเศรษฐีคนนึ่งเปิ้นต๋ายไป หาลูกหลานจักสืบแตนตระกูลบ่ได้ กระตำหื้อแจ้ง พระจึงแสดงเตสนาว่า มหาราชเศรษฐี คปติตกะเศรษฐี ปัญจกะ ปุทโธ ภันเต เตนะ มะติ ยาเต ดูรา มหาราชเจ้า อันว่าเศรษฐีดูราเมื่อนั้น อามีกระตุมปีกผู้นึ่งอยู่ในเมืองสาวัตถี ยังมีวันนึ่งก็หันพระพุทธเจ้าต๋นจื้อว่าตกะสิทธสิเก มาบิณฑบาต ได้ออกปากออกรางกล่าวคนตังหลาย ดูราเปิ้นตังหลายเหย อันว่าสลมเจ้าโสตีมาบิณฑบาตสู่ตางโอกาสมาหื้อต้านว่าอั้น กำพร้าและขวานออกไปสู่ป่า อันแลกระตุมปีกผู้นั้นก็หาศรัทธาบ่ได้ ส่วนเมียแห่งมันก็มีใจ๋ จมจื้นยินดี คะนิงใจ๋ในใจ๋ว่า ปัจเจกพุทธเจ้าว่าอั้น กำอันนี้กูก็บ่อ่อนได้ยินสักเตื้อ กูก็ปรารถนาจักใค่ต้านไหว้สาพระพุทธเจ้า ปู๋จากู่ค่ำกู่เจ๊า กันว่านางคะนิงใจ๋ นางก็นำข้าวน้ำอาหารใส่บาตรปัจเจกพุทธเจ้าต๋นนั้น ตัสมิง ในขณะยามนั้นกระตุมปีกผู้นั้นได้สู่ป่ากลับมา อันเมียมันตกแต่งดาขันข้าวน้ำมา อาหารตังหลายมาใส่บาตรปัจเจกพุทธเจ้า เมื่อกล่าวสันนั้นเจ้าสลมก็ได้ไปสังเล็กสักหน่อย อันได้ไปไขดูบาตรแก่พระพุทธเจ้า ก็หันเข้าบิณฑบาต เมียมันหากหื้อต้านนา แล้วก็มากิ๋นแหนงใจ๋ว่า ข้าวน้ำโภชนะอาหารสัตว์นี้ กูจักกิ๋นเสีย จักเป๋นประโยชน์ในกูต๊องดีๆ ปีแก่คนกระตำดูกิ๋นเสียก็เป๋นประโยชน์อิ่มต๊องดีหลี บัดนี้นาปอยก็มากิ๋นเสียนั้น เต้านอนหลับบ่ได้ อันว่าอาหารแห่งกูจักฉิบหายประโยชน์บ่ได้กูสักอัน กระตุมปีกผู้นั้นก็มากิ๋นแหนงใจ๋สัตว์นี้แลประก๋านนึ่ง ต้านผู้นั้นก็ได้ฆ่าลูกปี้อ้ายมันกาละเมื่อก่อนได้ กระตุมปีกผู้นั้นก็มีปี้อ้ายคนนึ่งอยู่กิ๋นกับกั๋น ก็ไปลนกระตุมปีกผู้นั้นก็มาเล่งอนิจจก๋านอยู่ยังยาวเรือนเป๋นตุ๊กข์บุญดีหนายนักหนา ก็สละเข้าของวัตถุปงปันแก่กระตุมปีกผู้น้อง ส่วนผู้นั้นตั้งหนีไปบวชเป๋นฤๅษีอยู่ในป่าหิมพานต์ ส่วนกระตุมปีกผู้นั้นก็อยู่ในกระตามละวาดยาวเอื้อนแตนปี้อ้ายแห่งต๋นอยู่มาบ่นาน เต้าได้กุมารน้อยผู้อาปี้อ้ายก็เตียวไปขวางต๋ามขวางบ้าน แล้วก็กล่าวว่า อันนี้ก็เป๋นของป้อข้า ล้อนี้ก็เป๋นของป้อข้า ว่าอั้นนา กระตุมปีกผู้เป๋นอาได้ยินกุมารน้อยกล่าวสันนั้น คะนิงใจ๋ว่ากุมารน้อยผู้นี้ยังหนุ่มยังน้อยแต๊ดีๆ ก็มากล่าวกำสันนี้ ปีว่าใหญ่ขึ้นมาจะเยียะสันใดหรือจา หาวัตถุตังหลายก็จะเอาเสีย ก็บ่หื้อต้านเสียจะแล กระตุมปีกผู้เอานั้นอยู่วันนึ่งก็ออกอุบายเอากุมารน้อยไปสู่ป่า แล้วก็บิดคอกุมารหื้อต๋าย แล้วก็ตอดเสียอยู่ในป่าจ๊าตี้นั้น ก็เป๋นบุพกรรมแห่งเศรษฐีกาละเมื่อก่อน สัตตาสัพพัญญู ต๋นพระพุทธเจ้าก็นำบุพกรรมแห่งต้านเศรษฐีต้านนั้นเตสนาว่า ดูราต้านผู้นั้นก็ได้กระตุมปีกผู้น้องได้ฮ้องเอิ้นแก่คนตังหลายในกา ทบาทของพระพุทธเจ้า ด้วยเตจะกุศลก็จุติก๋ายเกิดเป๋นเทวะ จากเทวโลกเจ็ดจาติ จุติจากเทวโลกก็มาลงเกิดในเมืองสาวัตถี ได้เป๋นมหาเศรษฐี นางบ่อาจจักบริโภคได้ แม้นจักข้าวน้ำอาหารปาณีตก็ผ่อนสบาย ก๋ายปัญจประโยคอิทธะก็บ่อาจจักบริโภค เป๋นพระประกำได้กิ๋นแหนงใจ๋ เสียดายข้าวของตี้เมียมันใส่บาตรพระพุทธเจ้า ประก๋านนึ่งเศรษฐีก็อาจลูกหลานบ่ได้สืบแทนตระกูล พระประกำได้ฆ่าลูกปี้อาย ดูรา มหาราชเจ้า ประก๋านนึ่งเศรษฐีต้านก็หาลูกหลานบ่ได้สืบแทนตระกูลบ่ได้ พระประกำได้ฆ่าลูกปี้อาย ดูรา อันว่าเศรษฐีได้กระตำเสี้ยงในจาติก่อนปางก่อน พระประกำนี้นา ได้ไปโลภประอันได้ข่มเหงเต๊กเป๋งเอาของต้านมาเป๋นพระประกำ ฝูงนี้ได้โอกาสนำเศรษฐีไปเกิดในนรก ได้เสวยทุกข์เวทนา ป๊นจากเมืองนรกก็จักได้เกิดเป๋นเปรต จื้อว่ามิสันตะเปรต จะเป๋นเปตาวิสัย อินทวาโว ภะคะวา อันตะสุขะโต สัทธาสัพพัญญู พระพุทธเจ้า โดยกรรมวิบากแห่งเศรษฐี พระพุทธเจ้าจักสำแดงตระกูลวงศาเปรตเจ็ดจ๋ำพวกแก่พญาปเสนทิโกศลราช อิเม โภนตุ กายาตุจจเต สะมันตา วัตติสะมันตา ดูรามหาโพธิสัตว์จา อันว่าเปรตตังหลายประกอบคุณคุณบท 10 ประก๋าน กายาตุจจเต กระตำผิดสามประก๋าน ฆ่าสัตว์รักของต้าน วัตถุแห่งต้านผู้อื่น กระตำกาเมสุมิจฉา ผัวเมียวจีตุจจา มุสากรรมกจุไรเหล่านั้นเล่านา จะควรมนุษย์กระตำผิดด้วยใจ๋สามประก๋าน อภิญญาโลภเอาของต้าน เป๋นต้นว่าโลภเอาเขตบ้านเขตไฮ่ไร่นาวัดวาอารามมา ได้แล้วก็เกิดเป๋นวอกเป๋นก้างก็มีแล ปุคคละผู้ใดมีกำปากกล้าแข็งก็ดี มักถมน้ำลายยอต้านดังอั้นก็ดี จุติต๋ายไปก็ได้เกิดเป๋นแอ้งเป๋นกาก็ดี หาราผู้ใดมีกำว่าบ่ได้ ได้มีบ่มีหากำอินดูสัตว์เดรัจฉานตังหลายตี้มีคุณแต่ต้าน อันมีจ๊างม้างัวควาย ย่อมฆ่าขาตาวีตุ๊บๆ ตี๋ๆ จักได้เกิดเป๋นจักเข็บแมงป่อง เสือหมี บุคคละผู้ใดได้หื้อไปและก็มีความโกรธเกลียด ย่อมได้เกิดเป๋นครุฑนาคก็ดี มีฤทธิ์กล้าแข็งมากนัก ผู้ใดประกอบเมีย ประกอบได้กาบุญแล้วมีกรรมมนะสะอาด บ่ฮู้จักคุณป้อคุณแม่ ประกาศประมาทแก้วตังสามประก๋าน ได้จั้งเกิดเป๋นหมาก็มีกรรมวิบาก สัตว์ตังหลายได้กระตำ ได้กระตุ้นสัตว์ตังหลาย โดยตังสังคายนา อาจ๋ารย์ได้นำมาสาธแนงแก่พระพุทธเจ้าเตตาดังนี้ โดยประก๋านดังกล่าวมานี้ นิติตัง ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยมตังหลายเนาะ อาตมาภาพได้เตสน์น้ำเตสน์ธรรมหื้อศรัทธาญาติโยม เมื่อเจ๊านี้สองผูก เอาใจ๋ศรัทธานะ ศรัทธาญาติโยม เอาใจ๋คนเฒ่าเนาะ ศรัทธาเนาะ เอาใจ๋คนเฒ่าคนแก่ตี้เปิ้นได้ขอร้องอาตมาภาพ โอ้ ก็อนุโมทนากับป้อกำนันพรเทวา อดีตกำนัน และอนุโมทนากับคุณน้ำเพชร อุบาสิกาแก้วเนาะ อนุโมทนากับโยมยุพินเหล็กกล้า อนุโมทนาสาธุ อนุโมทนากับโยมแม่เทพสมเวที ตี้เข้ามาดู อนุโมทนากับโยม อนุโมทนากับโยมป้อกำนัน ฟังธรรมแบบล้านนา มีสาระอีกอย่างนึ่ง จ้วยกั๋นสืบสานเนาะ ศรัทธาญาติโยม โอ้ อนุโมทนากับป้อกำนัน หื้ออายุมั่นขวัญยืน มีลูกก็หื้ออยู่ถ้อยฟังกำเน่อ เยียะอะหยังก็หื้อเจริญรุ่งเรือง กำมือซ้ายก็หื้อเป๋นเงิน กำมือขวาก็หื้อเป๋นทองเนาะ หื้อได้เป๋นมหาเศรษฐี หื้อได้เป๋นอุบาสก หุมกิ๋นหุมตาน เปิ้นก็เกยมาสร้างวัด อาตมาภาพฮับยักษ์หน้าวัด ศรัทธาญาติโยมเนาะ ท้าวเวสสุวรรณนะ ตั๋วนึ่ง 30,000 ปา ปอได้มาสร้างซุ้มตังหน้าแหม 30,000 กว่าบาท พร้อมด้วยเงินเป๋นเงิน 50,000 พร้อมด้วยทีมงานศรัทธาญาติโยมสร้างซุ้มประตู๋เนี่ย ป้อกำนันเทว ป้อกำนันพร บ้านห้วยน้ำขาว ก็เป๋นอุบาสกแถมคนนึ่ง ศรัทธาญาติโยมเนาะ ก็อนุโมทนากับต้านเจ้าภาพตี้อาตมาภาพว่าตี้เปิ้นไปเป๋นเจ้าภาพก็มีนายนิกร หน่ออินตา นางบัวหลายเนาะ ได้เป๋นเจ้าภาพตะกี้ ตานไปหื้อป้อหื้อแม่ หื้อป้อจ๋ารย์เนี่ย เป๋นต้น ตลอดเถิงกับโยมยายปาง ตานไปหื้อกับผู้ตี้ล่วงลับดับขันธ์ไปทุกท่านทุกคน กับนายเกษม นางบุญ ตานไปหื้อกับป้อ จื้อว่าป้ออุ๊ยมูล อุ๊ยอ้าย ตานไปหื้อกับป้ออุ๊ยใหม่ แม่อุ๊ยต๋า และก็ตานไปหื้อกับแม่อุ๊ยติ๊บ จันทร์วงศ์ ตี้เถิงแก่กรรมไป อาตมาภาพก็ได้เตสน์จบไปแล้วเนาะ หมดตี้อาตมาภาพฮับภาระหน้าตี้มาตะวา ศรัทธาญาติโยม ตังเวียงก็เตสน์หื้อเรียบร้อยแล้วเนาะ น้ำธรรมกำสอนเนี่ย ศรัทธาญาติโยม จื้อว่ามหาวิบากนะ ศรัทธาญาติโยม คนเฮานั้นมีวิบากกรรมเวรกั๋นกู้คู่กู้คน วิบากกรรมเวรนั้นมันจะเสี้ยง มันจะหมดจะเสี้ยงเมื่อใด ศรัทธาญาติโยม จะหมดจะเสี้ยงเมื่อเฮาได้หยุดในก๋านกระทำ เมื่อเฮาได้หยุดในก๋านกระทำ เมื่อเฮาจะไปเยียะแล้วอะ แต่ก่อนเฮาเกยเยียะบ่ดีอะ แล้วเฮาก็บ่นึกเถิงอดีตแล้ว เฮาปัจจุบันเนี่ย เยียะดีแล้ว ศรัทธาญาติโยม บุญนี้มันก็จะไปก๊ำจูอุดหนุน บางคนเนี่ย โอ้ กูเป๋นคนมีวิบากกรรมเวร ก็เยียะติ๊กๆ มันก็เป๋นวิบากกรรมเวร ก็สืบซ้อนกั๋นไปติ๊กๆ ศรัทธาญาติโยม เปิ้นด่ามา เฮาด่าตอบอะ มันก็สืบซ้อนกั๋นไปติ๊ก เวรก็ไปต่อกั๋นไปติ๊กๆ ถ้าใผคนนึ่งเงียบเสียก็ต๋าม ยุติเสียก็ต๋าม ศรัทธาญาติโยม เหตุมันก็ตึงบ่เกิดแล้ว บ้านเมืองเฮาตี้มัน เหตุมันเกิดปัจจุบันตึงวันตึงวัน ศรัทธาญาติโยม ก็อย่างบรรดาศรัทธาอี่ป้ออี่แม่เฮานั้น ก็เพราะอะหยัง เพราะเฮาคนขาดสติ ขาดปัญญา ศรัทธาญาติโยม ตี้จั้งหันต๋ามมุมทีวีเนี่ย บรรดาป้ออุ๊ยแม่อุ๊ย แต่อาตมาภาพภาคภูมิใจ๋นะ ศรัทธาต้านผู้ฟังตังหลายตี้นุ่งขาวห่มขาวกั๋นเข้าวัดเข้าวา อย่างตะวาเนี่ย โอ้ โยมปี้เปิ้นอยู่ปวก อยู่เวียงป่าเป้า โยมป้อบุญธรรมเขา โอ้ มานักหนาปาป้าน ศรัทธาญาติโยม ตลอดเถิงเปื้อตังดอยหล่อฮอดเปื้อจอมตองเปื้อเยียะ ก็ปากั๋นมานักหนาปาป้าน ศรัทธา ก็เพราะหยัง เพราะอยากสร้างบุญสร้างกุศล บุญกุศลนั้นก็จะก๊ำจูอุดหนุนเฮา ปัจจุบันเนี่ย ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย เฮามีข้าวมีกิ๋นก็เพราะว่าเลี้ยงร่างก๋ายในโลกปัจจุบัน แต่โลกภายหน้าเนี่ย ศรัทธาญาติโยม เฮาจะเอาหยัง ก็เอาบุญกิ๋นบุญตานตี้อี่ป้ออี่แม่เนี่ยได้ปากั๋นทำทุกวันทุกวันเนี่ย ตี้ได้สะสมไว้เนี่ย เฮาเอากิ๋นไว้ภายภาคหน้า บุญกิ๋นบุญตานเนี่ย จะมาก๊ำจูอุดหนุนเฮาไว้ภายภาคหน้า ตกน้ำบ่ไหล ตกไฟตึงไหม้ เนี่ย เฮาสะสมไว้กิ๋นไว้ภายภาคหน้า ศรัทธาญาติโยม เปิ้นนึ่ง ก๋านทำบุญเนี่ย ศรัทธาญาติโยม เปิ้นจึงบอกว่า มีอยู่ประมาณห้าถึงหกประก๋าน ประก๋านตี้นึ่งว่าอย่างใด เฮาทำบุญเพื่อเอาไว้กิ๋นไว้ภายภาคหน้า ทำบุญเพื่อถ้าเอากุศล ทำบุญเพื่อหวังผลประโยชน์ ทำบุญเพื่อปลดผีต๋าย ทำบุญแก่สหายปี้น้อง ทำบุญแก่ต๋ามจิตเจตนาศรัทธา เอี้ย ศรัทธาญาติโยม ตี้อาตมาภาพบรรดาป้ออุ๊ยแม่ปุ๊ยตี้ปากั๋นว่า โอ้ อย่างเขามาฮับเก้าอี้ตี้วัดอาตมาภาพเนี่ย เอาตานไว้ภายภาคหน้าพ่องเนาะ กิ๋นปัจจุบันก็กิ๋นแล้ว เอี้ย ศรัทธาญาติโยม ทำบุญถ้าเอาไว้กิ๋นไว้ภายภาคหน้า ก็คือเมื่อเฮาต๋ายไป ถ้าเฮาได้ทำไว้ล่ะ ศรัทธาญาติโยม บุญกิ๋นบุญตานเฮาก็จะได้ไปปบไปเจอ ไปเจอกั๋น ถ้าเฮาเจื้อกำพระพุทธเจ้า เจื้อเรื่องบุญเรื่องบาปในศรัทธาญาติโยม มันมีแน่นอน ใผทำอย่างใดก็คงได้จัด ได้จัดนั้น ศรัทธาญาติโยม อนุโมทนากับแม่ดวงเดือนมหาวันนะแม่เน้อ ตี้ได้เข้ามาดู บุญเนี่ยศรัทธาญาติโยม มันก็จะไปก๊ำจูอุดหนุนเฮา หั้น เปิ้นหื้อโทรด้วยนะ เอา เปิ้นหื้อโทรก็ยังบ่ได้ ก็ได้ฟังโทรด้วยนะ เอาฮับสายนะ เอา ลูกโทรหา เจริญปอน อ้าว จบไปแล้วฮะ หายไปแล้ว อ้าว บ่ต้องโทรเตื้อเน่อ แต่อาตมาจะหื้อโทรนะ ลืมไปแล้วฮะ ลืมไปแล้ว ทำบุญเพื่อถ้าอกุศล ทำบุญเพื่อหวัง ถ้าเอาปอนเนาะ หมายความว่าเฮาเอาปอน เอากุศล ตุ๊เจ้าปั๋นปอน เฮาก็ได้กุศลบ่าเดี่ยวบ่าเดี่ยวเนี่ย ศรัทธา ทำบุญเพื่อหวังผลประโยชน์ อย่างบรรดาศรัทธาญาติโยมวัดหนองเหียง เปิ้นทำบุญเพื่อหวังผลประโยชน์ หวังผลประโยชน์หยัง ก็ตานจะตานสัง เปิ้นเอาเก้าอี้ตานไปสัง สังพระเจ้าอะ ศรัทธา ประโยชน์ไว้ภายหน้าก็ขึ้นเฮือนใหม่ แต่งงาน วันเกิด บ้านศพ บ้านซาก อันนี้เป๋นต้นเนี่ย เฮาก็เอาเก้าอี้วัดเนี่ยไปจ่าย บ่ต้องไปเจ้าตี้อื่นเนี่ย อันนี้มันเป๋นบุญเป๋นกุศลนะ ตานเพื่อหวังผล ตานเพื่อปลดผีต๋าย ตั้งใจ๋อย่างเดือนเนี้ย เดือน 12 เนี่ย ออกมาเนี่ย ญาติโยมก็ปากั๋นตานตันข้าวหื้อป้อหื้อแม่ตี้เปิ้นผู้มีพระคุณกับเฮา ตานแก่สหายปี้น้อง คนเฮาเนี่ยเกิดมีปี้น้องกั๋นกู้คู่กู้คน ศรัทธาญาติโยม เฮาก็ต้องดูแลซึ่งกั๋นและกั๋น เอาใจ๋ใส่ดูแลกั๋น ตานต๋ามเจตนาศรัทธา เฮามีตี้ใดเฮาก็ควักตานกั๋น ตานต๋ามบุญต๋ามกุศลตี้เฮาหามาได้ เนี่ย วันตี้ 2 พฤศจิกายนก็จะบ่ลืมเน่อ ป้อบุญธรรม อี่ปี้เขา ตี้อาตมาภาพเอิ้นบอกได้ยินแล้วเนาะ พดเผียปุ้นนะ ศรัทธาญาติโยม เวียงแหงปุ้นนะ เปียงหลวง เปิ้นว่า เปิ้นฟังต้านพระครูนะ เนี่ย ฟังตางสถานีได้ อาตมาภาพก็ลืมไป เวียงแหงปุ้นนะ เปิ้นว่า โอ้ จะมางานต้านพระครูเนี่ย โอ้ อนุโมทนากับปี้น้องเวียงแหงเนี่ย โทรมาแต่คืนนี้ ศรัทธาญาติโยม ถามว่าพูกจะออกวิทยุก่อนะ ออกก่ะ ฝนตกก็ตกเนี่ย เนี่ย ญาติตังหลายเนี่ย อาตมาภาพก็ได้ฮับแรงอกแรงใจ๋ น้องเบลเขาก็ดีเนาะ ตลอดเถิงปี้น้องตังแม่จันสมลำปางเนี่ย อาตมาภาพมีก๋านมีงานทำบุญกับอาตมาภาพมาโดยตลอด หลายผู้หลายคน ศรัทธาญาติโยมเนาะ น้ำธรรมกำสอนตี้อาตมาภาพเตสน์จบไป เปิ้นก็ได้อ้างว่ามีปู่เศรษฐี ศรัทธาญาติโยม ปู่เศรษฐีเนี่ยเป๋นคนตี้บ่หุมกิ๋นบ่หุมตาน แต่เมียเปิ้นหุมกิ๋นหุมตานนะ ศรัทธาญาติโยม มีเงินมีทองเนี่ย กูก็บ่หื้อกิ๋น จะกิ๋นก็กั๋วเสี้ยง จะตานก็กั๋วหมดเนี่ย เมียของเปิ้นเนี่ยเป๋นคนใจ๋บุญใจ๋กุศล มีอยู่มาวันนึ่ง ศรัทธาญาติโยม มีพระพุทธเจ้าสาวกพุทธเจ้าองค์นึ่งได้เดินบิณฑบาต ปู่เศรษฐีเนี่ย ก่อนตี้จะหันเปิ้นมาแล้วนะ หันเปิ้นมาบิณฑบาต เอิ้นเนี่ยก็ โอ้ เน่อ ปี้น้องจาวบ้านเน่อ ตุ๊เจ้าเปิ้นมาบิณฑบาตเน่อ เนี่ย ใผตี้เอิ้นว่า โอ้ ตุ๊เจ้ามาบิณฑบาตเน่อ เณรมาบิณฑบาต ได้บุญเหมือนกั๋นนะ ศรัทธาญาติโยม ปู่เศรษฐีเอิ้นศรัทธา แต่บ่มีใจ๋ศรัทธา เตียวไปหาบ่ได้ใส่บาตรสักกำ เมียเปิ้นได้ยินอั้นก็กึ๊ดใจ๋ได้ ก็เอาข้าวของเนี่ยใส่บาตร ศรัทธาญาติโยม ของตี้ประณีต ปู่เศรษฐีบ่ได้ใส่บาตร เตียวไปปิ๊กมาไปปะใส่พระพุทธเจ้า ก็ไปขอไปเปิด เพราะว่า โอ้ นี่มันข้าวของกูนะ เกิดกลิ่นแหนงใจ๋ เนี่ย กลิ่นแหนงใจ๋ ศรัทธาญาติโยม กลิ่นแหนงใจ๋ อี่ป้ออี่แม่ ยุงกั๋นนักนี่ กลิ่นแหนงใจ๋ ศรัทธาญาติโยม โอ้ ศรัทธาญาติโยมตังหลาย เมินเข้า เมินเข้า ปู่เศรษฐีเนี่ย เปิ้นมีลูกมีเต้า ศรัทธาญาติโยมตังหลาย ปู่เศรษฐีต๋ายไป บรรดาศรัทธาญาติโยม เปิ้นก็เลยจ่าย แม่เศรษฐีก็มีปู่เศรษฐี แม่เศรษฐีต๋ายไป ก็เลยทรัพย์สมบัติก็เหลือเหียเบ้อเหียเบ้อ ก็เลยมีคนไปบอกหื้อพญาเจ้าเมืองปาราณสี พญาเจ้าเมืองก็เลยใจ๊หมู่เสนาอามาตย์ว่า เอ๊ะ ไปขนสมบัติเนี่ยมาไว้ในหอในเมืองเฮา เพราะมีใผแตนแล้วเนี่ย เมื่อขนได้ 7 วัน ศรัทธา สมบัตินักแต๊นักว่า ปี๋นี้ใค่ได้สักลำโลดแต๊ ปี๋นี้ใค่ได้สักลำโลดเนาะ 7 วัน ศรัทธาญาติโยมนะ มีกี่ลำโลดนี่กะ สมบัติของปู่เศรษฐีจ๋นเสี้ยงซ้ำหมดแล้ว วันตี้ 8 พญาเจ้าเมืองก็เลยไปถามเรื่องเศรษฐีว่า เอ๊ะ เปิ้นหยังวิบากกรรมหยัง เงินสมบัติเปิ้นนักแต๊นักว่า แต่บ่มีใผตอบแตนเนี่ย ศรัทธาญาติโยม พระพุทธเจ้าเฮาก็ได้เตสนาสำแดงอานิสงส์ตี้เรื่องเหล่านี้หื้อกับพญาเจ้าเมือง เล่าหื้อพญาเจ้าเมืองฟัง ได้เตสน์หื้อพญา โอ้ แต่ก่อนนี้นะ พญาเจ้าเมือง ปู่เศรษฐีคนเนี้ย โอ้ เป๋นคนตี้บ่เอา บ่หุมกิ๋นหุมตานนะ ได้ทำบาปทำกรรมไว้นัก เถิงกรรมเถิงได้มาเถิงจาตินี้นะ มันยังแล้วบ่เหลือ จาติปางก่อนน่ะ เปิ้นมีสองคนปี้น้อง อี้หรอก เป๋นคนสองคนปี้น้อง ปี้อ้ายเปิ้นนั้นหนีไปอันอยู่เป๋นตุ๊เจ้าเหีย ไปบวช แล้วก็ละหลานไว้สองคน แล้วก็ละข้าวสมบัติหื้อกับเศรษฐีคนเนี้ยตี้ต๋าย เศรษฐีตี้เป๋นคนตี้ต๋ายไปเนี่ยนะ อยู่มาวันนึ่งหลานของเปิ้นน่ะ ได้เตียวไปต๋ามบ้าน อันนี้ก็ล้อของเปิ้น อันนี้ก็งัวเปิ้น อันนี้ก็บ้านเปิ้น อันนี้ก็หยังเปิ้น ดอกเปิ้น ว่าไปสะปะ เศรษฐีได้ยินน้องเปิ้นน่ะ ตี้เศรษฐีได้ยินก็ โอ้ อ้ายนี่บ่ได้แล้วเนี่ย ยังบ่ตันใหญ่ อันใดก็เป๋นของป้อมัน อันใดก็เป๋นของนี้มัน ก็เลยออกอุบายอะ เอาละอ่อนเนี่ย หลานเปิ้นเนี่ยไปฆ่าหน่อยปุ้น ป่าจ๊าปุ้น บิดคอหื้อต๋ายซะต๋า ด้วยอานิสงส์แห่งเนี้ย ตี้บ่ฮู้จักบุญคุณคนเนี่ย ได้เกิดเป๋นเนี่ย ศรัทธาญาติโยม ได้เกิดเป๋นเศรษฐีเลย บ่มีลูกมีเต้า ตี้ได้เป๋นคนมีเงินมีทองเพราะอะหยัง ก็เพราะได้ไปเอิ้นหื้อคนตังหลายเนี่ย มาใส่บาตรพระพุทธเจ้าเนี่ย อันเนี้ย ด้วยอานิสงส์อันเนี้ย เอิ้นเนี่ย ศรัทธาญาติโยม เอิ้นอันเนี้ย เอิ้นคนตังหลาย เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลาย หันตุ๊เจ้าเปิ้นมาใส่บาตรก็เอิ้นก่อนเน่อ โอ้ มาใส่บาตร มาใส่บาตรเนี่ย ดีบ่ดีได้เกิดมาเป๋นเศรษฐีอย่างตี้อาตมาภาพได้อู้นี่นะ อู้ยาวก็บ่ได้ ศรัทธาญาติโยม ธรรมเนี่ยมันยาว ศรัทธาญาติโยม เวลาก็ไล่ก้นไปได้ ติ๊กฮะ ญาติโยมตังหลาย คนใดนะตี้ได้หมั่นกิ๋นหมั่นตานเนี่ยนะ ศรัทธาญาติโยม คนใดหุมกิ๋นหุมตานเนี่ย จะตุ้นเต๊า เงินก็จะตุ้นจะเต๊า จะอยู่แต่มีสุขภาพจะได้มีสมบูรณ์ ศรัทธาญาติโยม เศรษฐี พระพุทธเจ้าเฮาก็ได้แสดงคนตังหลายตี้กิ๋นกิ๋นตานตาน ศรัทธาญาติโยม ศรัทธาคนใดตี้ก่ำลังจะไปกิ๋นไปตานเนี่ย ศรัทธาญาติโยม คนใดตี้จะไปกิ๋นไปตาน คนตี้ไปขี้โลภเปิ้นนี่เนาะ สมมุติไปขี้โลภตี้วัดตี้วา ไปขี้โลภตี้บ้านตี้จองเปิ้นเนี่ย ต๋ายไปเนี่ย ศรัทธาจะได้เป๋นวอกเป๋นก้างเนี่ย โอ้ ก็น่าใก้อีวอก ต๋ามในสวนสัตว์มันน่าหื้อหมู่เนี่ยเนาะ ต๋ายไป ไปโลภเขตวัดเขตวา ไปโลภเขตบ้านเขตจองเขตถนนหลวงนะ หื้อหมู่เนี่ยเนาะ บุคคลใดตี้มีกำอู้กล้าแข็ง หันเปิ้นเนี่ย ถ่มน้ำลายย่อเปิ้นเนี่ย หุย บ่ชอบอี่เนี่ย ถ่มน้ำลายพิ้งอี่เนาะ ต๋ายไปซะแล้ว จะได้เป๋นแฮ้งเป๋นก๋านะ เนี่ย ทำบุญก็จ้างเต๊อะ ศรัทธาญาติโยม เปิ้นว่าบ่ดีไปถ่มน้ำลายย่อต้านคนอื่น บางคนเนี่ยจังตุ๊เจ้า มีไหมฮะ แต่ต้านขึ้นสีขาว มีคนตี้เปิ้นบ่ฟังเปิ้นนี่กะ จังตุ๊เจ้า ถ่มน้ำลายย่อ ได้เกิดเป๋นแฮ้งเป๋นก๋าเนี่ย ญาติโยมคนใดตี้หากำอินดูสัตว์เดรัจฉาน บ่อินดูไก่ บ่อินดูนก บ่อินดูงัวควายตี้มีคุณเนี่ย เอาไปบุบ เอาไปตี๋ เอาไปฆ่า เนี่ย จั้งต๋ายได้เกิดเป๋นจักเข็บแมงป่อง ได้เกิดเป๋นเสือเป๋นหมีนะ ถ้าเป๋นเสือก็อยู่ปู้นเน่อ ในป่าปู้นเน่อ ถ้าเป๋นหมีก็อยู่ในป่า ดีบ่ดีเปิ้นอยู่ในสวนสัตว์ปะ ไปตางใดก็ได้ เป๋นจักเข็บแมงป่องเนี่ย บุคคลใดได้หื้อตานและเป๋นคนขี้มิ่งขี้โกรธ ก่อนจะหื้อตานเนี่ย ศรัทธาญาติโยมได้เกิดเป๋นครุฑเป๋นนาฏเนี่ย ครุฑนาฏนี่มีฤทธิ์กล้า มีเนี่ย มีกรรมมนะสะอา บ่ฮู้จักคุณป้อ สะป่อยปุ๊ผ่ายฮะ อันเนี้ยศรัทธาญาติโยม อาตมาภาพก็ได้เตสน์เตสนาและตี้ท่านเจ้าภาพ เอ้า ลองโทรมา โทรมาสายรวม โทรมาได้เลย เวลาจะหมดแล้ว ศรัทธาญาติโยมโทรมาเลย จะปะกั๋นวันจันทร์แหมกำเน่อ ขอบคุณเน่อ ขึ้นฝ่ายหินเนาะ ท่านพระครูเนาะ โทรมา 0828857225 เมืองฝางว่าจะได้ดักปิ้ง เอา โทรมาเลย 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 โทรมาได้แล้ว เดี๋ยวกี้โทรมากำ โทรมาเลย 0828857225 โทรมาเลย โทรมาเลย เอ้า สัญญาณก็มีอยู่ ดักปิ้ง ดักปิ้ง คนตี้โทรมาตะกี้บ่ต้องโทรแล้วเนาะ เปลี่ยนคนโทรเนาะ ปอเนาะ ศรัทธาคนดี คนตี้เปิ้นบ่ได้โทรมาตะกี้ โทรเข้ามาเน่อ 0828857225 สายแรก 746 สายตี้ไหนฟังเน่อ ศรัทธาญาติโยม เจริญปอน ไหว้สาครับ น้องเบลนี่ฟังอยู่นะครับ อ๋อ น้องเบล น้องเบลกะ น้องเบลฟังอยู่เนาะ วันนี้อันเข้าใจ๋ดีเนาะ วันนี้เนาะ เข้าใจ๋ดีเนาะ อ้ายเนาะ ฟังแล้วก็ พอฟังแล้วก็มีอันก๋ำลังใจ๋ในก๋านต่อสู้ แม่น เนาะ ความอดทนเป๋นสมบัติของนักสู้ เฮากับพระพุทธเจ้าเฮาเป๋นนักสู้เนี่ย อ้ายเน่อ ก็เหมือน ก็เหมือนพระครูว่า ขอ อะหยัง ขอ ยัง ธรรมะย่อมชนะอธรรมอย่างเงี้ย น่ากะ น่ากะ ต้องจ้วยกั๋น ต้องจ้วยกั๋นสร้างพระพุทธศาสนาหื้อมันโตขึ้นไปไง เออ ยินดีนะ ไอ้น้องเบลเน่อ ครับ ครับ ไหว้สานะครับ เจริญ ก๋ำลังใจ๋นะครับ เจริญปอน น้องเบลเน่อ เจริญปอน น้องเบลเจียงใหม่ เจริญปอน เจ้า โทรมาจากไหน เจ้า ตี้ไหนก่อ ห้วยน้ำเย็นเจ้า โอ้ ห้วยน้ำเย็น ห้วยน้ำเย็นหลี เจ้า ฝนตกก่อห้วยน้ำเย็น วันนี้ยังละเจ้า แต่วันก่อนค่ำเจ้า เออ แม่หยังฮะ เอ้ย ลืมไปแล้วกะฮะ ก็จ๋ำเสียงได้นะแม่ แต่จะกึ๊ดจื้อบ่ นี่เนี่ย เฒ่าแล้วเหรอ ฮะ เจ้า จื้อหยังก่อ เจ้า ว่าหยังก่อแม่ เจ้า แม่ เออ หายไปละ เจ้า แม่หยังก่อ ว่าใหม่ ว่าใหม่ บ่ได้ยิน แม่ขันแก้ว โอ้ แม่ขันแก้ว เมินแล้วเนี่ย เมินแล้วเนี่ย ฟังเนาะ แล้ว ยินดีนะแม่แก้วเน่อ แม่ขันแก้วเน่อ เจ้า เจริญปอน แม่ขันแก้วว่าจะอาตมาปะเตศน์ธรรมหายแซบเนี่ย เจริญปอน ไหว้สาเจ้า ท่านพระครู ฟังอยู่เน่อ อันนี้ หมู่ บ้านทา เจ้า บ้านทา ฟังตั้งแต่ 4 โมงแล้วเน่อ เออ บ้านทาดอยค้าง เจ้า อมร อมร อมรเนาะ ยินดีนะแม่เน่อ วันนี้ได้ฟังธรรมสองเรื่องเนาะ เออ ยินดีนะแม่เน่อ เอาใจ๋คนเฒ่าแม่ เปิ้นเอาหื้อแต่ว่าเนี่ยก็ละติด นี่มันเสี้ยงไงเนาะ ไม่สะสมไว้ นั่นน่ะ ดี ดี ดีแล้ว เอาใจ๋คนเฒ่า เอาใจ๋คนเฒ่าติด เจ้า เดี๋ยววันตี้ 2 ค่อยว่ากั๋นเนาะ เออ ยินดีนะแม่เน่อ เจ้า ขอบคุณ เจ้า อนุโมทนาสาธุ เจ้า เจริญปอนแม่อมร เจริญปอน นมัสการเจ้าพระอาจารย์ แม่ตุ๊ แม่ตุ๊ เจ้า แม่ตุ๊ฟังเนาะ เวียงป่าเป้า เจ้า ยินดีแม่เน่อ โทรมาหากั๋นตลอด ยินดีเน่อ เจ้า มาหื้อก๋ำลังใจ๋เน่อ โอ้ เอาใจ๋แม่ตุ๊ในก๋านเตศน์ธรรมสองเรื่องอะนะ เจ้า ม่วนดี เออ ใจ๋ดี ยินดีแม่เน่อ เจ้า เจริญปอน แม่ตุ๊บ้านล่อง เจริญปอน เจ้า โทรจากไหน ห้วยโจ้จอมตองเจ้า ห้วยโจ้จอมตอง แม่จันตากา เจ้า แม่จันตา แม่จันตา ห้วยโจ้ว่าจะใดแม่ ฟังธรรมม่วนดีเจ้า โอ้ ม่วนดีนะ เอาใจ๋ เอาใจ๋แม่จันตาขนาดกา เจ้า ยินดีแม่จันตาตี้โทรมาหื้ออาตมา เอา อาตมาก็เอาบุญรักษาแม่จันตาเน่อ เจ้า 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 เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครู อั้น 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 อันนี้กั๋นเน่อ แม่เพนคนสู้ชีวิต เออ นะ เสียงมันคล้ายๆ กั๋น แม่เพน แม่เพนว่าจะใด จ้ะ ฟังกั๋น ธรรมสองผูกเลยเน่อ สองผูกเลยเนาะ สาธุพระครูเถอะเจ้า เออ ยินดี แม่ สู้ๆ เนาะ ท่านพระครูเนาะ เออ สู้ๆ เฮาต้องสู้ๆ เนาะ จ้า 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 ยินดีนะแม่เพนเน่อ ขอบคุณแม่เพนเน่อ เจ้า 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 เจริญปอน เจริญปอน แม่เพนต้าจาง ไหว้สาครับท่านพระครู โควิดมาแล้ว ผมไปแต่ว่าเพิ่งมาหามฝนเลยหลับลืมตื่นได้ยินตอนท้ายนะท่านพระครู เออ หลอบ รูปหล่อเหมือนกั๋นแล้วลุงโควิดเนี่ย อันนั้นว่าคนเฒ่าอะ แต่ว่าคนหนุ่มอยู่แล้วเนี่ย บ้าน เออ มาแวะบ้านเวียงนะ ละแม่มาลานะ กะตี้เปิ้นฝากซองตี้ผมเอาไปหื้อท่าน แล้วเปิ้นใค่ไปแอ่ว ใค่ไปเจอหาท่าน สักวันถ้ารอมันแดดมันแดงจะปาเปิ้นไปหา เออ เอิ้นมาก่อนนะโควิดเน่อ ครับ ครับ ยินดีเน่อ ครับ บุญรัก เป๋นก๋ำลังใจ๋ฮะ เออ เจริญปอน โยมโควิด เจริญปอน กราบไหว้สาเจ้าพระครู ตัวแทนปี้น้อยกั๋นเน่อ ฟัง แม่สายทอง เจ้า แม่สายทองอยู่ไปไหนวันนี้ วันนี้ผมไปไหนก็บ่ฮู้นะ วันอาทิตย์เนี่ยแหละ วันพระก็อยู่บ้าน ยินดีแม่เน่อ เจ้า เปิ้นก๋ำลังใจ๋เน่อ เออ เจริญปอน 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 โอ้ เวลาหลาย เจริญปอน ไหว้สาท่านพระครูครับ อั้น ป้อหนานประเสริฐ ครับ ป้อหนานประเสริฐ โอ้ ครับ เมินแล้วป้อหนาน ครับ ป้อหนานมาแล้ว ป้อหนานมาแล้ว ครับ ฟังทุกวันครับผม อ๋อ ดังทุกวันเหมือนกั๋นเนาะ น้ำนองก่อ น้ำนองครับ ระวังน้ำเน่อ รักษาสุขภาพเน่อป้อเน่อ ครับ เดี๋ยวนี้ฝนก็ตกแล้วนะครับ เออ ยินดีป้อหนานเน่อ ครับ ขอพระครูก็จงมีความสุขความเจริญนะครับ เจริญปอน เจริญปอน ป้อหนานประเสริฐ เจริญปอน เจ้า ไหว้สาเจ้าท่าน แม่สีดา เจ้า แม่สบายดีกา เจ้า สบายดีเจ้าท่าน เออ บุญรักษาแม่นะ ตี้โทรมาหื้อก๋ำลังใจ๋ เจ้า สาธุเจ้าท่าน มาเป๋นก๋ำลังใจ๋ท่าน วันนี้ทูอินวันนะเจ้าเนาะ เจริญปอนนะแม่เน่อ เจ้า สาธุเจ้า เจริญปอน เจริญปอน แม่สีดา เวียงป่าเป้า เจริญปอน กราบไหว้สาเจ้า ท่านพระครูเจ้า อันนี้เนี่ย ห้างต่ำ แม่ก่อ เจ้า แม่คำมูล เจ้า โยมแม่ฟังอยู่เน่อ เออ ฟังอยู่ อนุโมทนาเน่อแม่เน่อ ห้างต่ำ ห้างต่ำ ฝนตกก่อ เจ้า ฝนตกก่อ เจ้า ยังละเจ้า เออ ดีๆ นะแม่เน่อ เจ้า กราบไหว้สาเจ้า อู้กับคนน้อย คนน้อย เวลาไล่มาแล้ว เจริญปอน ไหว้สาเจ้า อันนี้นะ กึ๊ดบ่ออก อันนี้ แม่ทอง เออ แม่ทอง หลี หลี นะ ก็จะกึ๊ดเนี่ย แม่ทอง แม่ทอง ฝนตกก่อ บ้านท่านบ่โทร ฝนตกว่ะ เออ อะ เหลือยังแล้วแม่ ประเดี๋ยวเนี่ย เออ อันนี้ก็ยังละ น้ำห้วยมาบึ้งบึ้ง แต่ว่า โอ้ ระวังเน่อ ระวังปั๊ดแม่ทองนะ ระวังนะ ขึ้นบนเฮือนเน่อ เจ้า เออ บ่ใจ้หยัง ก็กั๋วแม่ทองไปไหน บ่ได้มาเอี้ยหาหนองเหียงแน่กะ ยินดี อันถ้าว่าเอาสตางค์ไป นี่ตี้ว่าสถานีของอันท่านอาจ๋ารย์เสน่ห์นั้นมีตี้ไหนหั่นน่ะ เอ๊ะ ปวดหลีบ่กะ ตี้หน้าวัดพระธาตุบ่กะแม่ อันนั้นมันเป๋นอันตี้สถานีห้าดวงอะกะ เออ นั่นกะ พระธาตุห้าดวงนั่นกะ อันเดียวกั๋นนั่นกะ ใก้กั๋นว่าแม่บ้าน ตี้สถานีเนี่ย แม่อยู่หมู่ 5 แม่ลาน ตำบลแม่ลานในพุ้นเนาะ เออ ถ้าโอกาสดีเอิ้นหาเน่อ ถ้าปานนั้นน่ะเน่อ ถ้านี่อันจะเอาสตางค์ไปฝาก ตี้ว่าก้าน้ำก้าไฟก้าวัดของอันหนองเหียงโตย เออ ได้ ได้ วัดของท่านบรรยงโตย ได้ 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 อนุโมทนาสาธุนะแม่เน่อ แม่ทองเน่อ เจ้า แม่ทองเน่อ บุญรักษา เจริญปอน สาธุ เจริญปอน แม่ทอง แม่ทองลี เจริญปอน สายสุดท้ายเนาะ ครับ ไหว้สาท่านพระครู อั้น มาแล้ว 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 ป้อเลี้ยง ป้อเลี้ยงบุญตาน ฟังเปิ้นก็ม่วนนะ ขนาดกะเนาะ เวลาไล่มานะป้อ มันบ่เปิดสายแต่ใดไปตึงป้อ เมาฟังเปิ้นนะ ตัวจะโทรเปิ้นเวลาเปิ้นจะหมด ขนาดเวลาก็ไล่ก้นไปนี่ ขอบคุณป้อเน่อ ตี้โทรมาสายสุดท้ายนะ ครับ กราบไหว้สาท่านเน่อ เจริญปอน เอ้า ปอแล้วเน่อ ปอแล้ว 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 เอ้า วันจันทร์ก้อยอู้กั๋นเนาะ ศรัทธาเนาะ วันจันทร์ก้อยเฮามาไหว้พระสวดมนต์ตวยกั๋นแหม สวดมนต์เป๋นเนืองนิตย์เนี่ย เป๋นยาวิเศษรักษาใจ๋ โอ้ เณรมิกก่ำลังจะมานั่งห้องส่งแล้วหั่น อีดู เณรมิกเนี่ย ตั๋วมันน้อย ศรัทธาจะกิ๋นข้าวบ่ใค่ลำเนี่ย เนาะ เณรมิกเนาะ ศรัทธาว่าขอบคุณเน่อ เอาละ ศรัทธาญาติโยมเนาะ อาตมาภาพได้อู้ได้จ๋ากับศรัทธามาตั้งแต่ตี 4 ละ ศรัทธาญาติโยม ตี 4 ละ อาตมาภาพก็จะไปเผี้ยววัดเผี้ยววาเสียก่อนเนาะ ศรัทธาญาติโยมเนาะ ไปเผี้ยววัดเผี้ยววาเสียก่อน เรียบร้อยแล้วก็ วันจันทร์ก้อยมาปะกั๋นเนาะ ศรัทธาญาติโยมเนาะ ต๋อนเจ๊านี่อยู่ ต๋อนบ่ายบ่อยู่เมาะ ศรัทธาญาติโยม ต๋อนบ่ายนี่ก็จะได้ไปถอนบ้านถอนจองเปิ้นเมาะ เออ เนาะ ศรัทธา ก็เอาใจ๋คนเฒ่าคนแก่ ศรัทธาญาติโยมเนาะ เปิ้นมาขอเฮาก็ไป แต่ว่าก็วันค่ำ ศรัทธา ฝนตก พอเข้าวัดผมจะมืดอะ ไปหั้นหน่อยนี่หน่อย ต๋อนเจ๊านี่อยู่แหมกำนึ่งเนาะ อยู่แหมกำนึ่ง อยู่สัก 2 ชั่วโมง ก็เดี๋ยวออกไปแล้วก็ปิ๊กเข้ามาใหม่ เอ้า บุญรักษาศรัทธาญาติโยมเน่อ อี่ป้ออี่แม่ต้านผู้ฟังตังหลายเนาะ เออ ก็นับว่าเป๋นบุญเฮาได้อู้ได้จ๋ากั๋นแหมเจ๊านึ่ง ป้อต้านผู้ฟังตังหลายตี้โทรมาตะกี้นักหนาปาป้านเนาะ ตี้โทรมาตะกี้ ก็มีน้องเบลกา ห้วยน้ำเย็น แม่ขันแก้วกา บ้านทา แม่อมร แม่ตุ๊ เมืองป่าป้า แม่จันตา ห้วยโจ้ แม่เปิ้นต้าจาง อ้ายโควิด ดอยหลังค่ำ แม่สายทอง ห้วยกาญ ป้อหนาน ไป คีประสิทธิ์ น่านก็ดี ป้อหนาน วันตี้ 2 พฤศจิกามาเน่อ แม่ศรีสุดา แม่ขมุน แห้งตาม แม่ทอง แม่ทองลี้ และป้อบุญตันเนาะ อนุโมทนาสาธุเน่อ บุญใดกุศลใดตี้ศรัทธาได้ฟังอาตมาแล้ว ก็ขอมีแต่ความสุขและความเจริญยิ่งๆ ขึ้นไป คิดและปรารถนาสิ่งใดก็ขอหื้อสมมุ่งมั่นปรารถนากู้คู่กู้คนเน่อ อนุโมทนาศรัทธาทุกท่านทุกคน สมดังคาถาบาลีขององค์สรีสัมมาสัมพุทธเจ้าตรัสเตสนาว่า สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทนะสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง